আল্লাহ, তুঁই এন কেন ফাইল্লা, চান তারা লটকাই দিলা, রাইতর নিশি তাই দিন ঝরে, মরি যার গই কুদরতির ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, আন্ধাইয়ারে দেমাগ দিলা, টিঁয়া ছিনের চোগে ন চাইয়রে, মরি যার গই কুদরতির ডরে, মরি যার গই তুঁই হুদার ডরে। আরকান দেশ জিন্দাবাদ। আঁর মুখে মুখে ফরো চাই। আরকান দেশ জিন্দাবাদ। একদিন গইজ্জুম আজাদ। আঁরার সোনার আরকান, তল্লাই আঁরার জান কুরবান। আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। 2017ত কি জুলুম আরকানত, হত রোহিঙ্গার হুন ফইজ্জিল সরজমিনত। ঠিক না? 2017ত কি জুলুম আরকানত, হত রোহিঙ্গার হুন ফইজ্জিল সরজমিনত। যেতো আরকানর হাল, লুয়ে আগাগুরা লাল, আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ, আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। আঁরার সোনার আরকান, তল্লাই আঁরার জান কুরবান, আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। মুজাহিদ জিন্দাবাদ, একদিন অইবো আজাদ। আল্লাহ কবুল গরুক, আমিন হন। নবী কবরর মাঝে কেন গরের? নামাজ ওয়া? নামাজ ফরের। কি ফরের? নামাজ ফরের। নবী কবরর মাঝে মরা নি জিয়াতা? জিয়াতা। কিছু কিছু হতা, টুকটাক হতা শিখি ফেলাইবান। নবী কবরর মাঝে জিয়াতা না মরা? জিয়াতা। কেন গরের? নামাজ ফরের। ফরিষ্কার হাদিসর মাঝে আছে, আল্লাহর নবীয়ে ফরমার, "الأنبياء أحياء في قبورهم يصلون." সমস্ত নবী অক্কল বলে নিজর নিজর কবরর মাঝে জিয়াতা, নামাজ ফরা অবস্থার মাঝে। সুবহানাল্লাহ হন ভাই। আঁরা নবীর যুগর মাঝে অইতাম, নবীয়ে বয়ান গইত্তো, আঁরা মুনতুন বইয়রে কুরআন হাদিসর হতা ফুনতাম। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আঁরার সাথী অইতো, উমর রাদিয়াল্লাহু তাআলা আনহু আঁরার সাথী অইতো। এক্কা এক্কা ভালা অইতো না নাকি বেশি ভালা অইতো? জন্ম আমার নবীর যুগে হলে কেমন হতো, জন্ম আমার নবীর যুগে হলে কেমন হতো। জন্ম মানি বাংলা ভাষার মাঝে ফইদা। আঁর ফইদাগান যদি নবীর জমানাত অইতো, কেন ভালা অইতো ইয়া, এন হদ্দে। জন্ম আমার নবীর যুগে হলে কেমন হতো, দুনয়নে রসুল পাক দেখলে কেমন হতো। আবু বকর, উমর, উসমান, আলী সঙ্গী কেমন হতো। জন্ম আমার নবীর যুগে হলে কেমন হতো। কেন? দুনয়ন মানি দুই চোগে। রসুলে পাকরে দেখিতাম, কেন অইতো ভালা লাগের এনে। কোয়াল এক্কা ভালা অইতো না নাকি বেশি ভালা অইতো? আঁরা জমানে নবী, মকানে নবী, এক্কানা লন ন ফাই। নবীর জমানায়ও লন ন ফাই। নবীর জাগা যিয়ান মদিনা শরীফ আছে, মক্কা শরীফ আছে, ইয়ানও লন ন ফাই, কোয়ালফাড়া। এই হিসাবে হমাজ কম নবীর উম্মত অক্কলর ভিতরে আলেম উলামা যেতারা আছে, তারা নবীর ওয়ারিসদার, ইতারা হদ্দে কিছু হতা অক্কল, ইনর অইলে কদর গরা ফরিবো না নাকি ন ফরিবো? শেরর মাঝে আফসোস গরিয়ান হদ্দে, জন্ম আমার নবীর যুগে হলে কেমন হতো, দুনয়নে রসুল পাক দেখলে কেমন হতো। আবু বকর, উমর, উসমান, আলী সঙ্গী কেমন হতো। আল্লাহ, আঁরা ফত্যেক জনরে দুনিয়ার চোগে নবীরে ন দেখিলেও, স্বপ্নর চোগে অইলেও নবীরে দেখি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। আহা, এক্কা মদিনা যাইতে মনে হদ্দে হত, মনে হর নে? ন মাতে কা? মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না, মদিনা যাইতে পারলাম না। আমি অসহায় তাই এত দূরে রই, আমি অসহায় তাই এত দূরে রই, শুধু সালাম জানাই। মদিনা যাইতে পারলাম না, মদিনা দেখতে পারলাম না, মদিনা যাইতে পারলাম না। আল্লাহ আঁরা ফত্যেক জনরে মক্কা মদিনা যাইয়েরে হজ্জে মবরুর আদায় গরি ফারিবাল্লা তৌফিক এনায়েত ফরমক, বড় গরি হই আমিন। ও ভাইয়াইন, আলেম উলামা যেতারা মাহফিলর সকলে কিছু কোরআন আর হাদিসর হতাবাত্রি হর, কদর গরন দরকার। আল্লাহ ক্যাম্পর মাইদে যে নেয়ামত্তান দিয়ে, এই যে মাহফিল গরিত ফারে, চারি মুয়ার মাইদে খোলা জাগাত হবার মাহফিলর, এনে আতে ফাশে হবার মাহফিলর, ইনরে নেয়ামত মনে গরিবান। কিছু কোরআন হাদিসর হতাবাত্রি ফুনি ফাইল্লে, নিজর অনর জীবনর লইয়েরে ফিট গরি ফাইল্লে লাভ নে নাকি গুনারি? যদি নেয়ামতর নাকদরি গরদ্দে অইলে আল্লাহ পাক পরওয়ারদেগার আলম নেয়ামত ইয়ান হারিলে ফেলাইবো। আল্লাহ পাক পরওয়ারদেগার আলম ফরমাদ্দে, "لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد." আল্লাহ ফরমাদ্দে, "لئن شكرتم لأزيدنكم." তোঁয়ারা যদি নেয়ামতর শুকরিয়া আদায় গইজ্জো দে অইলে, আঁই তোঁয়ারার নেয়ামতরে আরো বাড়াই দিম। সুবহানাল্লাহ হঅ না ভাই। আর যদি নেয়ামতর নাশুকরিয়া গইজ্জো দে অইলে, মনত রাখিবা, নেয়ামত তো হারিলে ফেলাইয়ুম দিলে ফেলাইয়ুম, আঁর আজাবও বেশি শক্ত, ইয়ানও মনত রাখিবা। এই হিসাবে নেয়ামতর কদর গরা ফরিবো না নাকি ন ফরিবো? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা হাদিস বয়ান গরের, যে হাদিস বুখারী শরীফত আইস্যে, মুসলিম শরীফর মাইদে আইস্যে। বুখারী শরীফ আর মুসলিম শরীফ দুনু কিতাবত আইলে তো অনর হাদিসর ভাষার মাইদে ইবারে মুত্তাফাক আলাইহি হাদিস বুলি হয়। এক বুখারী শরীফ আর মুসলিম শরীফর মাইদে আইস্যে দে উগ্গা হাদিস, আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, নেয়ামতর নাকদরি গরিলে আল্লাহ নেয়ামত কেনগরি হারিলে ফেলে দে, নেয়ামতর কদর গরিলে আল্লাহ নেয়ামত কেনগরি বাড়াই দে দে। এ হতা বুঝাইবাল্লা আল্লাহর নবীয়ে বনু ইসরাইলর এক্কান ঘটনা বয়ান গরে, লাম্বা হাদিস। এনে কোরআনর ফিষ্টা আছে দিয়া, ইন লই চাইলে দুই-তিন ফিষ্টা অইবো দে এদ্দুর লাম্বা হাদিস। আল্লাহর নবীয়ে নিজর উম্মত অক্কলরে শিক্ষা দেদ্দে, ও উম্মত অক্কল, গম গরি হুঁশিয়ার, নেয়ামতর কদর গরিবা, নেয়ামতর নাকদরি গইজ্জো দে অইলে আল্লাহ নেয়ামত হারি লইবো। আল্লাহর নবীয়ে উম্মত অক্কলরে শিক্ষা দিবাল্লা হাদিসর মাইদে বয়ান গইজ্জে, সাহাবা কেরাম অক্কলে রেওয়ায়েত গইজ্জে, ফুরা উম্মত অক্কলল্লা উগ্গা মডেল হিসাবে আল্লাহর নবীয়ে প্রচার গরি দিয়ে, উম্মত অক্কলে যাতে আমল গইত্তে সুবিধা ফান। সুবহানাল্লাহ হঅ না ভাই। কেনগরি নেয়ামতর নাকদরি গইজ্জে দে আল্লাহ নেয়ামতরে হারিলে ফেলাই। ইয়ান নান আঁই হই, ইনশাআল্লাহ আঁর মৌজু যিয়ান লই হতা হইতো চাইর, ইয়ান হইয়ুম আগত্তুন নেয়ামতর নাকদরি গরিলে কি গুনারি দে। আল্লাহ কেনগরিয়েরে অনর নেয়ামত হারি লই ফেলে দে, নবীয়ে কেনগরি আঁরারে হাদিসর মাইদে বয়ান গইজ্জে দে ইয়ান আগে ফুনি। বনু ইসরাইলর মাইদে বলে তিন্নুয়া মানুষ আইস্যিল, হোয়া মানুষ? ডঁর গরি মাতো, হোয়া? তিন্নুয়া। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, বনু ইসরাইলর মাইদে বলে তিন্নুয়া মানুষ আইস্যিল। মুফাসসিরিনে কেরাম অলে আয়াত উগ্গা ফইজ্জে দে ওয়া, ইবার তফসিরর মাইদে হতা ইয়ান বয়ান গরে। হন্নুয়া আয়াত? لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নেয়ামতর নাশুকরিয়া গইজ্জে দে অইলে, নেয়ামতর নাকদরি গইজ্জে দে অইলে আল্লাহ নেয়ামত হারি লয় দে, ইয়ান বুঝাইবাল্লা হাদিস বয়ান গরেদ্দে। বনু ইসরাইলর মাইদে বলে তিন্নুয়া মানুষ আইস্যিল, তিন্নুয়া মাইনষত্তুন বলে তিন্নান বিয়ারাম আইস্যিল। মুসলমানর জামাত অল, তিন্নান বিয়ারাম আল্লাহ দি, তিনো বিয়ারাম আবার বালা গরি দিল। 1 নম্বরর মাইদে বিয়ারাইম্মা আইস্যিল দে কুরুস বিয়ারাইম্মা, 2 নম্বরর মাইদে বিয়ারাইম্মা আইস্যিল দে তালফুরা বিয়ারাইম্মা, 3 নম্বরর মাইদে বিয়ারাইম্মা আইস্যিল দে আঁদা বিয়ারাইম্মা, চোগে ন দেকিতো। হজন? মুসলমানর জামাত অল, বিয়ারাম হদ্দে ইয়ান এক্কানত্তুন বারা এক্কান বড় হষ্টর বিয়ারাম। ও লাম্বাশিয়ার তিন মুয়ার এলাকার ভাইয়াইন, অনরা জানন বিয়ারাম হদ্দে ইয়ান ছোড অইলেও হষ্ট, বড় অইলেও হষ্ট। সাধারণ ঠান্ডি অইলে উদ্দা বুঝি ফারিবা, হত যে হষ্ট। ঠান্ডি বিয়ারাম এব্বে নরমেল বিয়ারাম। ইয়ান্নান উদ্দা আঁরা ইনসান অক্কলে সই ফারিবার মতো পাওয়ার ন রাকি। মানে নাকি নয়? মুসলমানর জামাত অল, একজনত্তুন বলে কুরুস বিয়ারাম অইয়ে। আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, আল্লাহত্তুন বলে তারা তিনিজনরে ফরীক্ষা গইত্তো মনে অইয়ে, আল্লাহত্তুন বলে তারা তিনিজনরে এমতেহান গইত্তো মনে অইয়ে। আল্লাহ পাক পরওয়ারদিগার আলমে তারা তিনিজনর হাঁছে বলে উগ্গুয়া ফেরেস্তারে মাইনষর সকল ধরাইয়েরে ফাটাইলো। ফেরেস্তা হদ্দুন যেন মনে হয় এন অইত ফারে, يتشكل بأشكال مختلفة। ফেরেস্তা হদ্দুন সকল বদলিত ফারে, যেন মনে হয় এন অইত ফারে। মুসলমানর জামাত অল, ফেরেস্তা উগ্গুয়া বলে মাইনষর সকল ধরিয়েরে কুরুস বিয়ারাইম্মার হাঁছে আইলো। কুরুস বিয়ারাইম্মারে আইয়েরে হদ্দে বলে, ও কুরুস বিয়ারাইম্মা ভাই, এতন আঁর মুখ কিয়ল্লা আঁধার গরিলা? এন হইয়াদ্দে কুরুস বিয়ারাইম্মায় হদ্দে বলে, ও ভাই, আঁর গা আগাগুরা কুরুস বিয়ারাম অই গিয়ে গই, সাদা অই গিয়ে গই, ছিত্রা মিত্রা অই গিয়ে গই। আঁর ঘরর মাইদে বউয়ে তেছারায়, আঁর ঘরর মাইদে ফুয়াইন সাইন্দে তেছারায়, রাস্তাত নেরিলে মাইনষে জনে তেছারায়। এ হতাল্লা বলি নাম মুখ আঁধার গইজ্জি দে, মনর মাইদে অশান্তি লাগেদ্দে। মুসলমানর জামাত অল, এতক্কনর মাইদে ফেরেস্তায় হদ্দে বলি, আঁই যদি আল্লাহর হুকুমে অনর কুরুস বিয়ারাম্মান যদি বালা গরি দিদ্দে অইলে অনে খুশি অইবা নে নাকি নারাজ অইবা? এন হইয়াদ্দে কুরুস বিয়ারাইম্মায় হদ্দে বলে বেশি খুশি অইয়ুম। এন হইয়াদ্দে বলে আল্লাহর অর্ডারে, আল্লাহর হুকুমে কুরুস বিয়ারাইম্মার গার মাইদে বলে ও ফেরেস্তা যিবা আছে ইবায় হাত্তান বুলাই দিবার সাথে সাথে আল্লাহর হুকুম বলে সমস্ত কুরুস বিয়ারাম বলে বালা অই গিয়ে গই। সুবহানাল্লাহ। আল্লাহ চাইলে ফারে নাকি ন ফারে? কাদেরে কুদরতে দারি বর কামাল, আনতা রব্বি, আনতা হাসবি জুল জালাল। বেপেদর ফরজিন্দা পয়দা উ কুনাত, তিফলে রা দর মাহদে গুয়া উ কুনাত। মুসলমানর জামাত অল, কুরুস বিয়ারাইম্মা যেত্তম মাইদে বালা অই গিয়ে গই, এতক্কনর মাইদে বলে ফেরেস্তায় হদ্দে, ও কুরুস বিয়ারাইম্মা ভাই, অনত্তুন হনো সম্পত্তির দরকার আছে নি, টিয়া ফয়সার দরকার আছে নি? এন যেত্তম মাইদে হইলো, কুরুস বিয়ারাইম্মা ভাইয়ে হদ্দে বলে, আঁই যদি এহনর টাইমর মাইদে উগ্গুয়া গাইন উট ফাই দে অইলে আঁই বেশাবেশি আল্লাহর শুকুরিয়া আদায় গরিয়ুম। এন যেত্তম মাঝে হইলু, মুসলমানর জামাত অল, ফেরেশতা বুলি আল্লাহর দরবারর মাঝে দোয়া গরিল, মালিক, ও কুরুশ বেরাইম্মা যিবা আছে, ইবায় তোর দরবারত্তুন এহন এহন উগ্গুয়া গাইন উডর দরকার অইয়ে হর। ও আল্লাহ, তুই এক্কা গরি তোর কুদরত ব্যবহার গরিয়রে উগ্গুয়া গাইন উডর ব্যবস্থা গরি দঅ। এন যেত্তম মাঝে হইনু, আল্লাহ পাক পরওয়ারদিগার আলম সেকেন্ডর ভিতরে বলে উগ্গুয়া ফুটফুট্টা গাইন উডর ব্যবস্থা গরি দিল। আল্লাহ ফারে নাকি ন ফারে? আল্লাহত্তুন হনো অবস্থা, হনো অসুবিধা আছে? আল্লাহত্তুন কুদরত আছে, আল্লাহ ফারে। যে আল্লাহ ঠুনি ছাড়া আসমান রাখিত ফারে, যে আল্লাহ অনর ঠানা ছাড়া জমিন, অনর কি হদে দুনিয়া ইয়ান বলর ডইল্যা, এই বলর ডইল্যা দুনিয়া ইয়ানরে উঅত্তুন ঠানা ছাড়া, তলত্তুন ফেক্কুয়া ছাড়া রাইক্যে হনে? ইবা এরি আল্লাহ। ও আল্লাহ, তুঁই এন কেন ফাইল্যা, চান তারা লটকাই দিলা, রাইতর নিশি তাইয়ে দিন ঝরে, মরি যার গো কুদরতির ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্যা, আন্দায়ারে দেমাগ দিলা, টিয়া সিনির চোগে ন চাইয়রে, মরি যার গো কুদরতির ডরে, মরি যার গো তুঁই হোদার ডরে। ও ভাইয়াইন, কেন গরিবা? আধা রাইত্যা উডো দে উয়া, বার যাইতো, তারার উজু চাইও না। উগ্গুয়া তারা বলে সায়েন্সদার অক্কলে হদ্দে, দুনিয়াই ফান ফান 90 এত্তর উগ্গুয়া তারা আছে হদ্দে, সুবহানাল্লাহ হন। দুনিয়াইত্তুন বারে 90 গুণ বড়। এত্তর উগ্গুয়া তারা, উঅত্তুন ঠানা আছে না? ন মাতো ওয়া? তলত্তুন ফেক্কুয়া আছে না? শূন্যর উঅরে রাইক্যে দে ইবা হন? ইবা এরি আল্লাহ। এই ইল্লো গৌর ফিকির গরিলে আল্লাহ চালাক অইয়ে দে। কুরআনর মাইদ্দে আল্লাহ সূরায়ে আলে ইমরানর মাইদ্দে ফরমাইয়ে কেন? إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض. আল্লাহ ফরমাদ্দে, চালাক মানুষ অইবা ওয়া, যিবায় আল্লাহর মখলুকাত অক্কলর মিক্কা চাইয়রে গৌর ফিকির গরে, টেনশন গরে, ও আল্লাহ, তুই কেনগরি এত বড় তারা বানাইলি? ও আল্লাহ, এত বড় চান এক্কান কেনগরি উঅত্তুন ঠানা ছাড়া, আল্লাহ, তলত্তুন ফেক্কুয়া ছাড়া কেনগরি রাখিলি? এত বড় দুনিয়ারে উঅত্তুন ঠানা ছাড়া, আল্লাহ, তলত্তুন ফেক্কুয়া ছাড়া কেনগরি রাখিলি? আল্লাহ, এত বড় আসমানরে ঠুনি ছাড়া তুই আল্লাহ কেনগরি রাখিলি? এন হই গৌর ফিকির গরে দে ইবারে আল্লাহ ডিক্লার দেদ্দে, মানুষ ইবা বেশি চালাক। মানুষ ইবা বেশি কি বলে? চালাক। এ শের ইবার মাঝে, আহা, কাওয়াল নুর হোসেন। কাওয়াল নুর হোসেন ইয়া কানাডা। কানাডা ফোঁইছ্যই। আঁর লই ফোন গইজ্জে। কাওয়াল নুর হোসেনে ফইজ্জিল দে শের ইবা, নাইসাবুরত ফইজ্জিল দে বলে, আঁরা তো গুরা ল্যান্ডে, ইয়ান তারা হই ন ফারি। ফরত্তু হুনির দে শের ইবা আইস্যে হুন তো, আঁই শের ইবা লই বেশি গৌর ফিকির গরি। ডিসকাশন গরি ইবা লই। কিয়া? শের ইবার মাঝে কুরআনর তফসির লই মিলে। কেন? ও আল্লাহ, তুঁই এন কেন ফাইল্যা, চান তারা লটকাই দিলা, রাইতর নিশি তাইয়ে দিন ঝরে, মরি যার গই তুঁই হোদার ডরে, মরি যার গই কুদরতির ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্যা, আন্দায়ারে দেমাগ দিলা, টিয়া সিনির চোগে ন চাইয়রে, মরি যার গই কুদরতির ডরে। আঁরার ফারাত উগ্গুয়া আঁধাই আছে, আঁরা ষাটকিন্না ফারার। মন্ডুর হাড়ের ষাটকিন্না তাকাই আছে র। ষাটকিন্না ফারার এরি, এডে উগ্গুয়া আঁধাই আছে, উন্দি তুলর উঅরে বই তারা দুই ভাই আইস্যিল, বেদিন্না মারা গিয়ে। এডে চাইর মাইল জানাজা ফইজ্জে। এনে, ইয়ার বাদে আব্দুস সালাম বদ্দা যিবা আছে, ইবা তুলর উঅরে বইয়রে, কেন, এডে শের ফরদে ফুনি, আয়, যে ফুনি গলা ভাঙি ফেলাই বেচারা গুজরতে গুজরতে। আল্লাহ দরা বড় দরা, আল্লাহ দরা বড় দরা, বুঝিবি দে হাশরত, নামাজ দোয়া ছাড়া তোরা যাইবা কেনে জন্নতত। আল্লাহ দরা বড় দরা, যাই বুঝিবি হাশরত। আল্লাহ দরা বড় দরা, বুঝিবি দে হাশরত। আব্দুস সালাম বদ্দা, 20 টিক্কা এক্কান দিয়রে যদি তুঁই সতী হঅ, বাঁতারে চড় মারিবো। কিয়া? ইবা দেইক্যে নে? ন মাতে দে মানুষ কই দিয়া দেইক্যে নে? ন দেকি ধরিও রত ফাইয়ে দে দেমাক্কানে দিয়ে। ইয়ান কাওয়াল নুর হোসেনে হদ্দে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, আন্দাইয়ারে দেমাগ দিলা, টিঁয়া চিনের চোগে ন চাইয়রে, মরি যার গই কুদরতির ডরে, মরি যার গই তুঁই হোদার ডরে। পাওয়ার হার আতত? গোলামত্তুন বাদশা ন মানে ফারে। ইউসুফরে নিলাম দিল মিসিরর বাজার, স্বর্ণর ভরে রূপার ভরে হদুন কিনতো যার। শের ইবা ফরিলে আঁত্তুন নুর হোসেন বড় ভাইয়র মনত ফরে। গিয়ই, আর দেখা হবে না, হইতে পারে, আর মরা পর্যন্ত দেখা হবে না। কিয়ামতর মাঠত দেকিয়ুম এনে মোবাইলত, মানে নকল দেকিয়ুম দে, আসল দেকিবার সুযোগ অনে নয় না, আল্লাহ জানে। কানাডা গিয়ই দে। শায়ের হইলে ইন না। শায়ের হইলে ইন। ইনরে শায়ের হইলে সই অইবো দিয়া। যেন হঅন, কাওয়াল নুর হোসেনে মুন্তুন এদ্দুর চুল রাইক্কে দেইক্কো না হনদিন? কেন মাতে দে মানুষ? দেইক্কো না? হবে না। ইবা মানুষ উজু মানুষ, মুন্তুন চুল ন রাকে। কাওয়াল নুর হোসেনে হনদিন সিগারেট হাইয়ে দেইক্কো না? ন মাতে কা? কাওয়াল নুর হোসেনে হনদিন গান্ডু গরিয়েরে চলিয়ে দেইক্কো না? এতল্লা তো ডঁর ডঁর আল্লাহওয়ালা মজলিসর মাঝে শের ফরিবাল্লা ডাকে দিয়ে কাওয়াল নুর হোসেনরে, ঠিক না? গিয়ই মানিক, লন ন হইবার, গিয়ই বা। এডে বড় বড় মজলিসর মাঝে কাওয়াল নুর হোসেন আইলে ফিঠা এন হদে। ইবা এই গাইলে শেরিন। ইউসুফরে নিলাম দিল মিসিরর বাজার, স্বর্ণর ভরে রূপার ভরে হদুন কিনতো যার। নিলাম বুঝো না? কেন মাতে দে মানুষ? নিলাম বুঝো না? 1000 এন হইয়ে, আর একজনে হদ্দে আঁই 2000, আর একজনে হদ্দে আঁই 3000। এন গইত্তে গইত্তে 1 লাখ টিক্কা এক্কান জমিন 1 কুটি টিঁয়া উদ্দা অই যাগই, ইবারে হদে নিলাম। ইউসুফরে নিলাম দিল মিসিরর বাজার, স্বর্ণর ভরে রূপার ভরে হদুন কিনতো যার। এক বুড়িয়ে কি হাম গইল্লো, ফুতার লরা হাতত লইলো, কিনতো গেইল্লে মিসিরর বাজারে, মরি যার গই কুদরতির ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, আন্দাইয়ারে দেমাগ দিলা, টিঁয়া চিনের চোগে ন চাইয়রে, মরি যার গই কুদরতির ডরে, মরি যার গই তুঁই হোদার ডরে। বুড়িরে ভাই মাইনষে ফল ফাইবান গরে বলে, এই! এক কুচ্ছা কুচ্ছা স্বর্ণ, এক কুচ্ছা কুচ্ছা রুফা লই যাইদ্দে, ইউসুফ ন ফাইর, তুই ফুতার লরা একবার হডে মরর গই দে। বুড়ারে হাসানি শিকাদ্দে না? বুড়িয়ে হদ্দে, তুই ন শিকাস আঁরে। আঁই ফুতার লরা দি ন ফাইয়ুম দিয়ান আঁই জানি, তবে আঁই নবী কিনতে যাইদ্দে, কিনইন্নার ভিতরে গলিদ্দে, সুবহানাল্লাহ হন বা। নবী চাইতে যাইদ্দে আঁই নবী কিনতে যাইদ্দে মানে কিনি ন ফাইজ্জুম দে জানি, কিন্তু আঁই লেস্টিত গলি যার গই দে। কিয়ামতর মাঠত আল্লাহরে হইবাল্লা, সুবহানাল্লাহ হন ভাই। ইউসুফ ইবা বেদামি নেকি, ফুতার লরা দি ফাইবা নেকি? মাইনষে হদ্দে ওয়া, বুড়িয়ে হর, আল্লাহ পাকে এলান গইল্লো, হনে হনে কিনতো গেইল্লো, তারার গুনা মাফ গরিবো পরওয়ারদেগারে, মরি যার গই তুঁই হোদার ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, চান তারা লটকাই দিলা, রাইতর নিশি তাইয়ে দে নজরে, মরি যার গই কুদরতির ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, আন্দাইয়ারে দেমাগ দিলা, টিঁয়া চিনের চোগে ন চাইয়রে, মরি যার গই কুদরতির ডরে, মরি যার গই তুঁই হোদার ডরে। আল্লাহ আঁরা বেক্কুনর দিলর মাঝে আল্লাহর ডর ঢুকাই দোক, আমিন হন। হন যাইতেলি। কেন? হন্নুয়া কুরুস বিয়ারাইম্মার কুরুস বিয়ারাম হনে ভালা গরি দিয়ে? ইয়ার বাদে মুসলমানর জামাত অল, ফেরেস্তা যিবা মাইনষর শকল ধরি আইস্যে ওয়া, ইবায়ে হদ্দে বলে, ও কুরুস বিয়ারাইম্মা ভাই, অনত্তুন উগ্গা গাইন উট লাগের বলি হর। এন হইয়রে আল্লাহর দরবারত দোয়া গরিল, মালিক, কুরুস বিয়ারাইম্মাল্লা উগ্গা গন্দিল্লা গাইন উটর ব্যবস্থা গরো। এন হইয়াদ্দে সাথে সাথে বলে আল্লাহ উগ্গা গাইন উটর ব্যবস্থা গরি দিল। ফেরেস্তায়ে বলে গার উঅত্তুন আত দিয়েরে হদ্দে, ও আল্লাহ, ফেরেশতায় হদ্দে, ইবার মাঝে তুই বরকত দান গরিবি। আল্লাহ বলে দুই এক বছরর ভিতর শত শত উডর মালিক বানাই দি ফেলাইলো। ইন এনে এন ছবি আইয়ে দে, শত শত উডর মালিক অই গিয়ে, হনে বানাইয়ে? তইলে নেমত হয়ান দিয়ে? দিয়ান। 1 নম্বরত বিয়ারাম ভালা গরি দিয়ে, 2 নম্বরর মাঝে সম্পত্তির মালিক বানাই। নেমতর নাকদরি গইল্লে কেন দিয়ান বুঝাই দি। ও ভাইয়াইন, আতেফাশর ভাইয়াইন, নেমতর নাকদরি ন গইজ্জো, নেমতর কদর গরিবা। এদ্দিন মাথাত সুয়ার, কোয়ালত সুয়ার মারিবা। মুসলমানর জামাত, ইয়ার বাদে ফেরেশতা বলে টাকলা বিয়ারাইম্মার হাছে গেল। টাকলা বিয়ারাইম্মা মানি তালফুরা বিয়ারাইম্মার হাছে গেল। ইবারে যাইয়েরে হদ্দে, ও ভাই, কিয়াল্লা নাম্মুক আঁধার গইজ্জো দে, এন যেত্তর মাঝে হইলো। তালফুরা বিয়ারাইম্মায় হদ্দে বলে, আঁত্তুন মাথার মাঝে এক্কান উদ্দা চুল নাই, আঁত্তুন বাইরে নেইলতে বেশি শরম লাগে। মানুষ অক্কলে আঁর মাথা চাই চাইয়েরে সুয়ার মারে দে তল্লাই, আঁত্তুন ভালা ন লাগের। এন হইয়ার দে ফেরেশতায় হদ্দে বলে, আঁই যদি অনর চুল্লিন ভালা গরি দিদ্দে অইলে, অনর মাথার মাঝে যদি আল্লাহর হুকুমে চুল তুলি দিদ্দে অইলে, অনে খুশি অইবা নে বেজার অইবা, এন যেত্তর মাঝে হইলো। তালফুরা বিয়ারাইম্মায় হদ্দে বলে, আট্টানি আসমান লত ফাইবান খুশি লাইবো। আসলে খুশি লাইবো না নাকি ন লাইবো? তালফুরা অইতা না বুঝিতা, চুলর কিমত কদ্দুর দে, ঠিক না? এতল্লাই চুলর কিমত বুঝিতে তালফুরা অওয়া ফরিবো। তালফুরাইয়ে যেত্তর মাঝে এন হইলো, আল্লাহর অর্ডারর মাধ্যমে, আল্লাহর এজাজতর মাধ্যমে বলে হঠাৎ গরিয়েরে মাথার মাঝে হাত্তান বুলাই দিবার সাথে সাথে আল্লাহ পাক পরওয়ারদিগারে আলম তালফুরার মাথার মাঝে বলে গসকাইন্না গসকাইন্না চুল তুলি দিল। আল্লাহ পাওয়ারওয়ালা আজও আছে না নাকি নাই? শেষ পর্যন্ত থাইবো না নাকি ন থাইবো? ও রোহিঙ্গা ভাইয়াইন, আঁরার লাই আল্লাহ ইবা আছে না, আল্লাহ ইবারে ধরো না, আল্লাহ ইবার হতা ফুনো না, আল্লাহর হতা মজিন চলো না। আঁরার সমস্যা আল্লাহ ওয়ান টু থ্রি ন অইতে সমাধান গরি ফারে না নাকি ন ফারে? আঁরার হারনে, আঁরা ফিডা হাইদ্দে, আঁরা ক্যাম্পর মাঝে ঘুরিদ্দে। ও ভাইয়াইন, নেমতর কদর গরো, নেমতর কদর গরো। আল্লাহ আঁরারে জাযায়ে খাইর, ভালা বদলা দিবো। আল্লাহ বেক্কুনরে সহি বুঝ দান গরুক, বড় গরি হই আমিন। ইয়ার বাদে ফেরেশতায় ফুছার গরেদ্দে, ও ভাই, অনত্তুন হনো জিনিসর দরকার আছে নি? এন হইয়ার দে ফেরেশতারে হদ্দে বলে, ইবা তো আসলর মাঝে ফেরেশতা দে, তালফুরাইয়ে হইত ন ফারে, মানষর শকল ধরি আইস্যে বা। ইবায় হদ্দে বলে, আঁই উগ্গুয়া যদি এহনর টাইমর মাঝে গাইন গরু ফাই দে অইলে বেশি খুশি অইয়ুম, এন যেত্তর মাঝে হইলো। আল্লাহত্তুন এজাজতর মাধ্যমে এহন এহন বলে আল্লাহ উগ্গুয়া গাইন গরুর ব্যবস্থা গরি দিল। ইয়ার বাদে উঅত্তুন হাত দিয়েরে বরকতর লাই দোয়া গরি দিল। বছর 2 বছরর ভিতরে হক শত গরুর মালিক অই গিয়ে গই। ইয়ার বাদে আন্দাইয়ার হাছে গেলে বলে মুসলমানর জামাত, আন্দাইয়াত্তুন ফুছার গরিল, ভাই, কিয়াল্লা নাম্মুক আঁধার গরিলা? এন হইয়ার দে আন্দাইয়া হদ্দে বলে, কেনগরি নাম্মুক আঁধার ন গইত্তাম? হত আশা ভরসা গরি বিয়া গরিলাম, এ ফইজ্জন্ত বউয়া হন্দিল্লা হালা নে, খসখসা নে, সুন্দর নে, চোগে ন দেকি। ও ভাইয়াইন, আল্লাহ আঁরারে যেতারারে চোগর নেমত দি, চোগ ইবার নেমতর মাধ্যমে, চোগ ইবা হত বড় নেমত, আন্দাইয়াত্তুন ফুছার গরি চঅগই। আল্লাহ তোঁয়ারে চোগর পাওয়ার দিয়ে দে, ইন লই কেনে লেন্ডা ফিলিং চর হঅ চাই। কেনগরি চর? মুসলমানর জামাত, আন্দাইয়া হদ্দে বিয়া গরিলাম, কিন্তু বউ ন দেকিলাম। বিয়া গরি বাদে আঁত্তুন বলে স্বর্ণ চাঁদর মতো ফুয়াইন সাইন, কিন্তু ফুয়াইনিন হনোদিন চোগে ন দেকি, এতল্লাই নাম্মুক আঁধার গইজ্জি দে, এন যেত্তর মাঝে হইলুম। ফেরেশতায় হদ্দে বলে, অনর চোক্কুন যদি আঁই ভালা গরি দিদ্দে অইলে, অনে খুশি অইবা না নাকি নারাজ অইবা, এন হইয়ার দে বলে। আন্দাইয়া বলে চোগর ফানি ছাড়ি ছাড়ি হদ্দে, আঁর চোক্কুন যদি ভালা গরি দিয়ো দে অইলে বেশি খুশি অইয়ুম। এন হইবার সাথে সাথে ফেরেশতায় বলে আল্লাহর এজাজতর মাধ্যমে আন্দাইয়ার চোগর উঅত্তুন হাত্তান বুলাই লইবার সাথে সাথেই আল্লাহ পাক পরওয়ারদিগার আলম আন্দাইয়ার চোগ বলে গম মাইনষর চোগর মতো পাওয়ারওয়ালা বানাই দি ফেলাইলো। ইয়ার বাদে আন্দাইয়াত্তুন ফুছার গরিল, ভাই, অনত্তুন হনো জিনিসর দরকার আছে নি? এন হইয়া ডানাইয়া হদ্দে বলে, আঁই যদি এহন হন উগ্গুয়া গাইন ছঅলর মালিক অই ফাইজ্যি দে অইলে বেশি খুশি অইয়ুম। আল্লাহ পাক পরওয়ারদেগারে আলম সাথে সাথে বলে আনাইয়ার উগ্গুয়া টুলটুইল্যা গাইন ছঅলর ব্যবস্থা গরি দিল। আল্লাহ তইলে ফত্যেক জনরে দিয়ান দিয়ান নেয়ামত দান গরিল। হন হন? কুরুস বিয়ারাইম্মারে কুরুস বিয়ারাম ভালা গরি দিল। ঝাঁক ঝাঁক উডর মালিক বানাই দিল। ইয়ার বাদে তালফুরা বিয়ারাইম্মারে তালফুরা বিয়ারাম ভালা গরি দিল। ইয়ার বাদে ঝাঁক ঝাঁক গরুর মালিক বানাই দিল। ইয়ার বাদে আন্দাইয়ারে চোক্কুন ভালা গরি দেওনর বাদে ঝাঁক ঝাঁক ছঅলর মালিক বানাই দিল। আল্লাহত্তুন এবার ফরিক্কা গইত্তো মনে অয়। ও রোহিঙ্গা ভাইয়াইন, আঁরা আরকানত্তুন আই বাদে এডে ক্যাম্পর মাঝে মাইক ন আছিল, মসজিদর ব্যবস্থা ন আছিল, মক্তব ন আছিল। অনরা যে সমর মাঝে চাইর মুয়ার মাঝে জাগা লইতো লাইগ্যো, এ সমর মাঝে আঁরা বাংলাদেশর মাঝে অলরেডি অনর 5 বছর ফইয্যন্ত জীবন গরি ফেলাই। 2013ত্তুন লতি লইয়েরে বাংলাদেশর মাঝে লেকাফরা গরি, অনর লাম্বাশিয়ার সমস্ত জাগা ইন বেক্কিন আঁই দেহাই দিয়ি দে। রাহমানিয়া মাদ্রাসার তলা উদ্দা আঁই শফিউল আলমে দেহাই দিয়ি দে। মসজিদ বানি ফাইজ্যো দে ফরে। আল্লাহ নেয়ামত দিয়ে, মসজিদ ন আছিল, নেয়ামত হিসাবে মসজিদ দিল। ঘর ন আছিল, নেয়ামত হিসাবে ঘর দিল। আল্লাহ হঅর চুয়র ন আছিল নে, সমর মাঝে হঅর চুয়রর ব্যবস্থা গরি দিল। ও লাম্বাশিয়ার ভাইয়াইন, হজন কুডর মালিক আছিলা, হজন কুর্তার মালিক আছিলা, ফিননর লুঙ্গিগান উদ্দা ফাডা সুডা আছিল দে, আঁত্তুন আইজো ফইয্যন্ত মনত ফরের। আজু হাইয়ার ডালা বাইয়া আইদ্দে সমর মাঝে, হউগ্গুয়া কেক লইয়েরে আঁর আব্বু তারারে বারাই লইতে যাইদ্দে সমত, এতুনর মাঝে হোস্যা হোস্যা মাইয়াফুয়াইন অক্কলে অনর এন্দিল্লা শরম বরমে মিক্কা এরিয়রে, হুজুর আঁরে উগ্গুয়া কেক দঅ না। আজিয়া 3 দিন অই যার গই দে কিচ্ছু হাইত ন ফারি, এন হই হইয়রে আঁর কেকুন দিতে দিতে আঁর মা বাপ ফইয্যন্ত যাইতে যাইতে ফুরাই গিয়ে গই। তারারে দিত ন ফারি। এন্দিল্লা অবস্থাত্তুন আল্লাহ বউত জিনিসর মালিক বানাইয়ে না নাকি ন বানাই ভাই? এ সমস্ত জিনিস ইনর যদি কদর ন গরিদ্দে অইলে আল্লাহ আঁরাত্তুন নেয়ামত হারি লই ফেলাইবো, মসজিদর মতো জাগা ইন হারি লই ফেলাইবো। আল্লাহ আঁরারে আরো বেশি নেয়ামত হারি লই ফেলাইদ্দে অইলে আঁরাত্তুন হষ্ট ফা ফরিবো, এতল্লাই অনরারে মেসাল দিদ্দি। আল্লাহত্তুন বলে তিনি জনরে ফরিক্কা গইত্তো মনে অইয়ে, ফেরেস্তা ফাটাইলো। ফেরেস্তা উগ্গুয়ারে বলে এন্দিল্লা মাইনষর সকল ধরিয়রি কুরুস বিয়ারাইম্মার হাছে ফাটাইলো। কুরুস বিয়ারাইম্মার হাছে যাইয়েরে হদ্দে, ফেরেস্তায় হদ্দে, ভাই, আঁই উগ্গুয়া বড় মুসাফির, আঁই এক জাগাত যাইদ্দে সমর মাঝে ধুধু বালুর চরর মাঝে আঁর ঘুড়ার উঅরে আঁর সমস্ত জিনিস অক্কল যেদিন আছিল বেক্কিন তুইল্যা আছিল। হঠাৎ গরি ঘুম ধইজ্যে দে সমর মাঝে আঁর ঘুড়াউয়া হডে গিয়ে গই? মুসলমানর জামাত অল, ফেরেস্তায় হদ্দে, এহন ঘুড়াও গিয়ে গই, মালামালও গিয়ে গই। এহন ঘরত যাইবাল্লা হনো মৌকা নাই। আল্লাহ তো অনরে বেশি বেশি উডর মালিক বানাইয়ে, অনে যদি আঁরে উগ্গুয়া উট দিয়ো দে অইলে, আল্লাহর ওয়াস্তে আঁই ঘর ফইয্যন্ত যাইবার মতো এক্কান ব্যবস্থা বনিবো। এন যেত্তর মাঝে হইলো, উডর মালিক যিবা কুরুস বিয়ারাইম্মা আছে, ইবায় হদ্দে বলে, ফুরান ফঅল উদ্দা ভাত ন ফার, নতুন ফঅল হডে কুয়াল? হদ্দে উগ্গুয়া ঘুড়া উট মাগদ্দে, তরে উট দেওয়া যাবে না। এন হইয়েরে বলে যেত্তর মাঝে উট ন দে, তুনর মাঝে ফেরেস্তায় হদ্দে বলে, অনে তো ইয়ার আগে হতদিন আগে কুরুস বিয়ারাইম্মা আছিলা ফানলা? এন হইয়া দে হদ্দে, আঁই কুরুস বিয়ারাইম্মা ন আছিলাম। আঁই মার ফেডত্তুন ফইজ্যি দে অইতে গম আছিলাম। ইয়ার বাদে আবার ফুসার গরেদ্দে, অনে তো উগ্গুয়া উডর মালিক ন আছিলা ফানলা? হদ্দে উট ইন বেক্কিন আঁর বাপ দাদার ফক্কত্তুন আঁই মিরাস ফাইয়ি দে। আল্লাহর নেয়ামতর শুকরিয়া গইজ্যে নাকি না শুকরিয়া গইজ্যে? মুসলমানর জামাত অল, মুফাসসিরিনে কেরাম অলে ফরমাদ্দি, সাথে সাথে বলে কুরুস বিয়ারাইম্মার কুরুস বিয়ারাম আগে যেন্দিল্লা আছিল এন্দিল্লা অই গিয়ে গই, কুরুস বিয়ারাইম্মা অই গিয়ে গই। বামর মিক্কা চাদ্দে বলে উগ্গুয়া উট উদ্দা বামর মাঝে বাকি নাই। বেক্কিন আল্লাহ হাবাআম মানসুরা হডে নিয়ে গই বেক্কিন। নেয়ামতর নাশুকরিয়া গইজ্যে, রাইক্যে নাকি লই ফেলাইয়ে নেয়ামত? মুসলমানর জামাত অল, ইয়ার বাদে বলে ফেরেস্তা টাকলা বিয়ারাইম্মার হাছে গেল। তালফুরা বিয়ারাইম্মার হাছে যাইয়েরে হদ্দে, আঁই উগ্গা বড় মুসাফির, অনর দরবারর মাইদে আইস্যি দে, অনে যদি দয়া গরিয়েরে আঁরে উগ্গা গরু দান গইজ্জো দে অইলে, ইবা বেচিয়েরে হনো বইত্তে আঁই ঘরত যাইবার এক্কান বেবস্তা বনিবো। এন হইয়া দে অনর কুরুশ বেরাইম্মার মতো, ইবায় হদ্দে বলে, আঁই ফাইত্তাম ন, আঁই ফাইত্তাম ন। এন হইয়া দে ইবারে হদ্দে, অনত্তুন তো ইয়ার আগে গরু ন আইস্যিল ফাল্লা। এন হইয়া দে ফেরেস্তারে হদ্দে বলে, ইন বেক্কিন আঁর বাপ দাদার ফক্কত্তুন মিরাস হিসাবে ফাইয়্যি দে, ইয়ার বাদে অনত্তুন মাথার চুল ন আইস্যিল ফাল্লা, হদে চুলও আইস্যিল। আল্লাহ বলে ইবাত্তুন হঠাৎ গরিয়েরে মাথার চুল্লিন বেক্কিন লই গিয়ে গই। বামর মিক্কা চাদ্দে উগ্গা গরু উদ্দা বলে বামর মাইদে বাকি নাই। নেয়ামতর কি গইজ্জে? নাশুকুরিয়া গইজ্জে। মুসলমানর জামাত, আঁধাইয়ার হাছে গেল। আঁধাইয়ার হাছে যাইয়েরে হদ্দে, আঁই উগ্গা বড় মুসাফির, ও ভাই, ঘরত যাই ন ফারির দে, অনে যদি আঁরে দুয়া উগ্গা ছঅল দান গইজ্জো দে অইলে, উন বেচিয়েরে ঘর ফইজ্জন্ত যাইবার মতো মৌকা বনিবো। এন যেত্তর মাইদে হইলো, আঁধাইয়া বলে চোগর ফানি জারিয়েরে হদ্দে, ও ভাই, এক সমর মাইদে আঁই উগ্গা বড় অসহায় আইস্যিলাম, আঁত্তুন চোগর মাইদে পাওয়ার ন আইস্যিল, আঁধা আইস্যিলাম। হন্তুন মানুষ উগ্গা আইয়েরে আঁরে সুন্দর গরিয়েরে অনর চোগর মাইদে হাত্তান বুলাই দিলো। আল্লার হুকুম, হঠাৎ গরিয়েরে চোক্কুন ভালা অই গিয়ে গই। ইয়ার বাদে উগ্গা ছঅল দান গরিলো, ইবাত্তুন বাইত্তে বাইত্তে এদুন ছঅল অইয়ে দে। ইয়ার বাদে মানুষ শহরে গিয়ে গই, এ ফইজ্জন্ত তোয়াইদ্দে তোয়াই ন ফার। ও ভাই, তোঁয়াত্তুন যদি যেতুয়া ছঅল লাগে তুয়া লই যাইবা দে, আঁর হনো জিনিস নয়। আল্লাহ ইন আঁরে মফত দিল্লে, নেয়ামত হিসাবে দিল্লে, ইনত আঁত্তুন আরাক ন ফরে। অনত্তুন যেতুয়া লাগে এতুয়া লই যাই ফারিবা। এন হইবার সাথে সাথে বলে ফেরেস্তা আস্তে গরি হরে গিয়ে গই। আল্লাহ বলে আঁধাইয়ারে ইয়া কি ধনী বানাই, ইয়াত্তুন বারে বড় ধনী বানাই দিলো। নেয়ামতর কদর গইজ্জে, আল্লাহ নেয়ামত বাড়াই দিয়ে, উতারা দুনো জনে নেয়ামতর নাকদরি গইজ্জে, আল্লাহ নেয়ামত রাইক্কে না হারাই ফেলাইয়ে। এতল্লা ও লাম্বা এশিয়ার তিন মুয়ার ভাইয়াইন, নেয়ামতর কদর গরো। এতল্লা আল্লাহ ফরমাদ্দে, لئن شكرتم لأزيدنكم। তোঁয়ারা যদি নেয়ামতর শুকরিয়া আদায় গইজ্জো দে অইলে, আল্লাহ ফরমাদ্দে, لأزيدنكم, তোঁয়ারার নেয়ামতরে আঁই আরো বেশি বাড়াই দিয়ুম। আর যদি নেয়ামতর নাকদরি গইজ্জো দে অইলে, তোঁয়ারাত্তুন নেয়ামত অক্কল হারিলাই ফেলাইয়ুম, নিলাই ফেলাইয়ুম। আরো মনত রাইবা, আঁর আজাব বেশি শক্ত, তোঁয়ারা বন্দা অইলে সইজ্য গরি ন ফারিবা। আল্লাহ আঁরা বেক্কুনরে সহি বুঝ দান গরক, বড় গরি হই আমিন। মুসলমানর জামাত অল, আঁই ফইজ্জি দে আয়াত হন্নুয়ান, মনত আছে নে? সূরায়ে বনু ইসরাইলর উগ্গা আয়াত ফরিলাম। আল্লাহ ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه। আজিয়া দিয়ান হতা হইয়ুম। 1 নম্বর মাইদে আল্লাহ ফরমাদ্দে, قضى ربك, ও নবী, তোঁয়ার রবে ফায়সালা গরি ফেলাইয়ে। হন হতা ফায়সালা গইজ্জে দে হই ফারোনি? ألا تعبدوا إلا إياه। আল্লার এবাদত বাদে অইন্য হনো কিয়ার এবাদত গরন নাই, জায়েজ নাই। কিয়াল্লা হদ্দে অইলে আল্লায়ে আঁরা ফইত্যেক জনরে বানাইয়ে দে তল্লা। আল্লাহ হদ্দে, আল্লার এবাদত বাদে অইন্য হনো কিয়ার এবাদত গরন নাই, কি নাই? মাতো না, কি নাই? জায়েজ নাই। কিয়া এন হইলে আল্লাহ আঁরারে বানাইয়ে দে। আল্লাহ আঁরারে কি গইজ্জে দে? আঁরারে হনে বানাইয়ে? আল্লাহ বানাইয়ে। আসমান, জমিন, পাহাড়, পর্বত, বেক্কিন হনে বানাইয়ে? নিখিল বিশ্বের স্রষ্টা তুমি, তামাম দুনিয়ার মালিক তুমি, তাই তো তোমারই গুণগান গাই, তোমারই করুণা থেকে যেথায় তাকাই, তুমি যে মহামহীয়ান, করুণার সাগর তুমি, নিখিল বিশ্বের স্রষ্টা তুমি, তামাম দুনিয়ার মালিক তুমি, তাই তো তোমারই গুণগান গাই, তোমারই করুণা থেকে যেথায় তাকাই। যিক্কা চাই ইক্কা হারে দেহা যা? আঁই মামুর চেহেরার মাইদে আল্লাহ দেখির। কেন? এন্দিল্লা গরি আর একজনে বানাই ফারিবো না? বানাই ফারে দে ইবা হন? حجر میں شجر میں تیرے رنگ و بو ہے، جدھر دیکھتا ہوں উধর তু হ্যায় তু হ্যায়। যিক্কা চাই ইক্কা আল্লাহরে দেহা যায়। আল্লাহ পাক পরওয়ারদিগারে আলম যা কিছু বানাইলো, সমস্ত জিনিসর বানাইন্যা অইলদে আল্লাহ, আল্লাহ বানাইয়ে দে তল্লাই আল্লাহর এবাদত। মূর্তি বুতে ন বানা দে তল্লাই মূর্তি বুতরে এবাদত গরন্নান হারাম। এই চাইপ্পা এবাদত হাল্লা শুধু? মুসলমানর জামাত, এবাদত হাল্লা হন চাই? একমাত্র আল্লাহর এবাদত গরন্নান জায়েজ, অইন্য হনো কিয়ার এবাদত গরন্নান জায়েজ নাই। আল্লাহ ফরমাদ্দে, قضى ربك ألا تعبدوا إلا إياه। আল্লাহ ফরমাদ্দে, আল্লাহর এবাদত বাদে অইন্য হনো কিয়ার এবাদত গরন্নান জায়েজ নাই। ও নবী, আঁই ফয়সালা গরি ফেলাই বুলি হইবা, তোঁয়ার উম্মত অক্কলরে জানাই দিবা। মুসলমানর জামাত, এই চাইপ্পা তরি আল্লাহ ইশারাতান হদ্দে, আল্লাহর এবাদত গরা ফরিবো, আল্লাহর এবাদত গরিবল্লা। আঁই আদ্দে অনরে দুনিয়ার মাঝে ফাটাইয়ে দে একমাত্র আল্লাহর এবাদত গরিবল্লা। ইয়ানতুন বুঝাদ্দে আল্লাহর এবাদত বাদে অইন্য হনো কিয়ার এবাদত গরন্নান জায়েজ নাই। মানি বুঝা গিয়ে বন্দা অক্কলরে ইশারা গরেদ্দে, তোঁয়ারা আঁরে এবাদত গরিবা, তোঁয়ারারে ফাটাই দিয়ান আল্লাহ। সুবহানাল্লাহ হন ভাই। আল্লাহ ফরিষ্কার ভাবে হদ্দে, وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ ফরমাদ্দে, ইনসান আর জিন্নাতরে পয়দা গইজ্জে দে বলে আল্লাহর এবাদত গরিবল্লা। তার মানি তই আল্লাহ পাহাড় পর্বত, অনর জানোয়ার, গরু, মোষ যেদিন আছে, ইনরে কিয়ল্লা পয়দা গরিলো? মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, ইনসান জিন্নাতরে আল্লাহর এবাদত গরিবল্লা পয়দা গইজ্জে, বাদ বাকি যেদিন জিনিস আল্লাহ পয়দা গইজ্জে, বেক্কিনরে বলে ইনসান জিন্নাতত্তুন এবাদত গরনর সুবিধাল্লা পয়দা গইজ্জে। সুবহানাল্লাহ হন ভাই। গরুরে কিয়ল্লা পয়দা গইজ্জে? ইনসানত্তুন এবাদত গইত্তে সুবিধা অইবো ফান। কেন? গরুর গুস্ত হাই এবাদত গরিবো, মোষর গুস্ত হাই এবাদত গরিবো। অনর ফাহাড় বানাই দি কিয়ল্লা? গাছ তুলি দিয়ে, গাছ ইন লই আনি মসজিদ বানাইবো, মসজিদর মাঝে এবাদত গরিবো। সুবহানাল্লাহ হন ভাই। যেত জিনিস পয়দা গইজ্জে, বেক্কিনরে হার এবাদতর সুবিধাল্লা পয়দা গইজ্জে? ইনসান জিন্নাতর এবাদতর সুবিধাল্লা। আল্লাহ পাক পরওয়ারদিগারে আলমর এই আয়াতর মাঝে গৌর ফিকির গরি, বাংলা ভাষার মাঝে শের ভাঙ্গি দে, হুন ফইজ্জি দে, নিখিল বিশ্বের স্রষ্টা তুমি, তামাম দুনিয়ার মালিক তুমি, তাই তো তোমারই গুণগান গাই, তোমারই করুণা থেকে যেথায় তাকাই, তুমি যে মহামহীয়ান, করুণার সাগর তুমি, নিখিল বিশ্বের স্রষ্টা তুমি, তামাম দুনিয়ার মালিক তুমি। আরো কেন হইয়ে? তোমারই সৃষ্টি জিন ইনসান, চাঁদ তারা সূর্য জমিন আসমান। হনে বানাইয়ে? ডঁর গরি ন মাতর দে। তোমারই সৃষ্টি জিন ইনসান, চাঁদ তারা সূর্য জমিন আসমান, সকলে তোমারই তসবি জপে, সকলের মালিক তুমি, নিখিল বিশ্বের স্রষ্টা তুমি, তামাম দুনিয়ার মালিক তুমি, তাই তো তোমারই গুণগান গাই, তোমারই করুণা থেকে যেথায় তাকাই। আল্লাহ আঁরা প্রত্যেক জনরে আল্লাহরে যেংগরি চিনা ফরে, এংগরি চিনি ফারিবাল্লা তৌফিক দান গরুক, বড় গরি হই আমিন। এই হিসাবে এবাদত হার গরা ফরিবো? মুসলমানর জামাত, অনরাত্তুন এহন উগ্গুয়া মনে মনে সুয়াল, এবাদত তো গরিয়ুম ঠিক আছে, উগ্গুয়া মাইনষে প্রত্যেক এবাদতরে একসাথে বেক্কিন গরন্নান সম্ভব নে নাকি অসম্ভব, হন চাই? ফারিবো নে বেক্কিন এক্কু ফাতি? ন ফারিবো। উগ্গুয়া মাইনষে রোজাও রাখিলো, নামাজও ফরিলো, যাকাতও দিলো, হজও গরিলো, তেলাওয়াতে কুরআন, বেক্কিন একসাথে গরন্নান সম্ভব নে নাকি অসম্ভব? ভাই, ন ফারি। এন্দিল্লা সাহাবা কেরাম অক্কল চিন্তাত ফরি গিয়ে গই। সাহাবা কেরাম অক্কলর ভিতরত্তুন হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু যিবা আছে, ইবায় বলে আল্লাহর নবীর দরবারত যাইয়েরে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই তো অনর দরবারত আইলাম, যেত এবাদত আছে এর ভিতরত্তুন আঁরে এক্কান এন এবাদত দেহাই দঅ না, যে এবাদত্তান প্রত্যেক এবাদতত্তুন বারে বেশি ফজিলতওয়ালা। ও নবী, আঁরে এক্কান এন এবাদত দেহাই দঅ, যে এবাদত্তান সমস্ত এবাদতত্তুন বারে বেশি ফজিলতওয়ালা। সুবহানাল্লাহ হন বা। মুসলমানর জামাত অল, ফত্যেক্কান এবাদত দে ঠিক আছে, নমাজ ফরন এবাদত, জকাত দন এবাদত, রুজা রাখন এবাদত, হজ গরন এবাদত, ঠিক আছে। কিন্তু এবাদতর ভিতরে হন্নান বেশি ফজিলতওয়ালা, যে এবাদত্তান গরিলে বেশি ফজিলত ফা যায়? মুসলমানর জমাত অল, আঁই অনরারে উগ্গা মেসাল দিলে বুঝি ফারিবান। আজুহাইয়া চিনো না? এক্কেনা মাতো দে মানুষ। আজুহাইয়া চিনো না? ইন্দি নয়, এদিন আইস্যো দে। আরকান দেশর হতা বেং গরি ফরাই ফেলাইলে অইবো নাকি? আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। ইবা বেশি বেশি গইজ্জো। আরকানর হতা মনত ফরিবো। আরকান দেশ জিন্দাবাদ। আঁর মুখে মুখে ফরো চাই। আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। আঁরার সোনার আরকান, তল্লাই আঁরার জান কুরবান। আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। 2017ত কি জুলুম আরকানত, হত রোহিঙ্গার হুন ফইজ্জিল সরজমিনত। ঠিক না? 2017ত কি জুলুম আরকানত, হত রোহিঙ্গার হুন ফইজ্জিল সরজমিনত। যেতো আরকানর হাল, লউয়ে আগাগোড়া লাল, আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ, আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। আঁরার সোনার আরকান, তল্লাই আঁরার জান কুরবান, আরকান দেশ জিন্দাবাদ, একদিন গইজ্জুম আজাদ। মুজাহিদ জিন্দাবাদ, একদিন অইবো আজাদ। আল্লাহ কবুল গরুক, আমিন হন। আজুহাইয়াত্তুন আইয়েদ্দে সমর মাইদ্দে বুসিদং হারির উগ্গুয়া মানুষ বলে বেশি বুড়ো অই গিয়ে গই। বুসিদং হারির মানুষ যেতারা আছে, ফুক্কুলত্তুন বুসিদং হারিত্তুন মুসলমানর জমাত অল 11 দিন, 9 দিন, 10 দিন ফইজ্জন্ত আঁড়িয়রে বাংলাদেশ হিজরত গইজ্জে দে। ফুক্কুইল্লা ন হইয়ো, এডে হদুন হদুন ফুক্কুইল্লা হয়, আঁই বেদিনে ফারি দিন হতা। ফুক্কুইল্লা, ফুসিংকুইল্লা ইন কি? এইল্লা ন, বুসিদং হারি, মন্ডুর হারি, ভদ্র ভাষা। কি ভাষা? ভদ্র ভাষা। হদি এনে ফুক্কুইল্লা হইলে এন অক হতা নে মিছা হতা? ন মাতে কা? অক হতা। এডে গেরামত যেতারা থাকে, ইয়া গেরামর ইক্কালে যেতারা সম্পর্ক রাকে, ইতারাত্তু ফুসার গরি চাইয়ো। গেরামি ভাই এন্দে বর্মাইয়া হইলে কেন গুস্সা উডে দে। ঠিক নে বেঠিক? গুস্সা ন উডে? অক হতা নে মিছা হতা? অক হতা হইকে গুস্সা উডে, হনো হনো সমর মাঝে অক হতা হইলে কি উডি যাগই? গুস্সা উডি যাগই। আঁর আরেকটা মেসাল দিলে বুঝি ফারিবান। গুরা ফুয়াইন আছে দে, গুরা ফুয়াইন, নতুন নতুন ফুয়া অইয়ে, নতুন নতুন ফুয়া ইবা যে, "ও আব্বু," এন হইলে গম লাগে না হারাপ লাগে? চাইরো, গম লাগে না হারাপ লাগে? "ও আব্বু," এন হইলে এন গম লাগে, ইতার 20 টিক্কা কেন নতুন চাই দে, 100 টিক্কা দি ফেলে, হাজারি দি ফেলে, আঁর ফুয়ায় আঁরে যে বাপ ডাইক্কে অবা আজি। এন হই খুশি অর দে, বাপ ডাইক্কে তো খুশি লাইগ্যে দে। এনে, আবার গুরা ফুয়া ইবা কেনে কেনে বাজি মাত ফুট্টে দিয়া হর, "ও মাম্মার বেডো।" কি হইয়ে দে বলে? ডঁর গরি হঅ না, কি হইয়ে দে? "ও মাম্মার বেডো।" এন হই বাফে ধন্যবাদ দিবো নাকি সোয়াদ দিবো? অক হতা হইয়ে নে মিছা হতা হইয়ে? মিছা হতা হইয়ে। মাম্মার বেডা হইয়ে দে মিছা হতা নাকি? অক হতা। মাম্মার বেডা হইলে অক হতা হই যেন গুস্সা উডে। ফুক্কুইল্লা হদ্দুন, বুসিদং হারির ভাইয়াইন ফুক্কুইল্লা হইবা দিয়ো ফুক্কুইল্লা হইলে গুস্সা উডে, ঠিক নে বেঠিক? এতল্লা এন্দিল্লা ফরইক্কা হতা ন হইয়ুম, ফুক্কুইল্লা ফসিংকুইল্লা বলা যাবে না। কেন গরিবা? বুসিদং হারির, মন্ডুর হারির, বুসিদং হারির, মন্ডুর হারির। আল্লাহ আঁরা বেক্কুনরে এক গার মতো গরি তাই ফারিবাল্লা তৌফিক দান গরুক, বড় গরি হই আমিন। মুসলমানর জামাত অল, বুসিদং হারিত্তুন উগ্গুয়া বুড়া মানুষ 11 দিন ফইজ্জন্ত সফর গরিয়রে আজুহাইয়া বাই আইয়েদ্দে সমর মাইদ্দে, গেরামি ভাইয়াইন্দে আঁরারে এক্কা এক্কা নুসরত গইজ্জে না নাকি বেশি গইজ্জে হন চাই? গেরামি ভাইয়াইন্দে আঁর নিজর চোগে দেইক্কি দে, আঁর ফুয়াইজ্জা ফুয়াইন পালংহালির মাইদ্দে আছে, অনর কুতুপালংর মাইদ্দে আছে। নিজত্তুন ফাঁচ্চান লুঙ্গি তাইলে তিন্নান লুঙ্গি রোহাইঞ্জারে দান গরি ফেলাইল। আল্লাহ ভাইয়াইন্দরে জাযায়ে খাইর দান গরুক, আমিন হন। গেরামি ভাইয়াইন্দরে আখেরাতর মাইদ্দে মদিনার আনসারি সাহাবি অক্কলর ফোঁয়াতি হাশর গরুক, আমিন হন। মুসলমানর জামাত অল, গেরামি ভাই উগ্গুয়া বলি কুচ্চার মাইদি এক কুচ্চা টিঁয়া লইয়রে এন্দিল্লা অনর বুসিডাঙ্গারির মুরুব্বি ইবারে যাইয়রে হদ্দে বলে, এডে ভিতরত্তুন এক্কান টিঁয়া তোঁয়াল্লা লঅনর অপশন আছে, এখতিয়ার আছে। দিয়ান লই ন ফারিবা, শুধুমাত্র এক্কান লই ফারিবা, যিয়ান লই ফারিবা লইবা। হয়ান? মুসলমানর জামাত অল, বাংলাদেশর মাঝে টিঁয়া হডইল্লা হন চাই? ন মাতে, হক ডইল্লা হইলে অইবো নিকি? হডইল্লা? 10 ডইল্লা। ইবা 10 ডইল্লা মারেদ্দে, আর মিক্কা ওয়াজত গিয়ে দে ফুইন্নে দে তল্লা। আন্নার হনো ইবাত্তুন আইয়ে দে ন, হডইল্লা? 10 ডইল্লা। মুসলমানর জামাত অল, 10 ডইল্লা টিঁয়া আছে। যে দেশর অইবো বলে জুর হুদুর দি ন অইবো, ইয়ান মানে কি? এডিয়ার কালচার, এডিয়ার হতাবাত্তিরি, এডিয়ার চলাফিরা, ইন জানা ফরিবো। এনে বাংলাদেশত আইয়েরে আমি তুমি ইন ন বুঝিলে কেন গরদ্দে, খেলা গরদ্দে না এডে? এক্কা এক্কা শিকা ফরিবো না নাকি ন ফরিবো? রোহিঙ্গা আলহামদুলিল্লাহ এনে ইয়া চিনি ফেলেত্তো, সাধু ভাষা জানেত্তো, এক্কা কি হয় দে সম্মান হই ন জানে দিয়ান লাগে শুরু দাঁত, শরমান, শরমান বলা যাবে না, সম্মান, সম্মান, শরমান ন, সম্মান। ভাষা শুদ্ধ গরিবাল্লা চেষ্টা গরিবান। চেষ্টা গরিলে ফারে, ন ফারে দে আছে নি? 1 গেজি ন, 1 কেজি, 1 গেজি না 1 কেজি? এডে বাজারত যাইলে মাত্র আমার বাজার গইত্তে যাইলে, হুজুর 1 গেজি দিতেন না, 1 গেজি কে মারে, গেজি নাকি? KG, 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 1 কেজি, সম্মান, এক্কান এক্কান শিকা, শিকিবান দেরি। ধন্যবাদ, কি বাদ? ধন্যবাদ। হতা বুইজ্জো না? আস্তে আস্তে এক্কান এক্কান শিকিতে শিকিতে হয়ে যাবে। তাই না? কিয়া বাংলাদেশত আছি, উগ্গা পুলিশ ডিপার্টমেন্ট, উগ্গা আর্মি ডিপার্টমেন্ট, তোঁয়াত্তু ফুছার গইজ্জে, বাড়ি কই? এন হইলে মাত্র তোঁয়াত্তু হই ফারা ফরিবো, আমার বাড়ি হইলো কুতুপালং। এন হই ফারা, বাড়ি কই? বাড়ি কুতাই ন হইবো, ভদ্র ভাষা হইলে বাড়ি কই? এন হইবো দে। এডে ন হাইলা দুনিয়া, বাদাম ভাজা হাইলে মজা মারে দে, ইতারাত্তু ফুছার গরি চাইও না, ইতারা বাড়ি কুতাই ন হইবো, বাড়ি কই? এন হইবো, আপনার বাড়ি কই? এন হইবো। আস্তে আস্তে শিকি ফেলা ফরিবো তো। ন মাতো বা। শিকি ফেলা ফারিবান নি ইনশাআল্লাহ? দেশ ইয়ানত আছি, ইয়ানর ভাষা শিকি ফেলা ফরিবো। আঁরা বর্মার মাঝে এঙ্গুরি বেশ ফিডা হাই দি কেল্লা মানে বর্মা ভাষা ন জানি না, তারপর মই খালি। কেন মিয়ানা তাইনচাং, এদিন এক্কান শিকি দিয়া। মিয়ানা তাইনচাং মানে বলে আমনে সামনে, মুবাশারাতান, face to face. ইংরাজি মারি দি দিয়া। ইন হন আত্তা হেদন এক্কান এক্কান শিকি দিলে বাজে শিকিতে শিকিতে ফারে দেরি। মিয়ানা তাইনচাং মানে বলে কি face to face, আমনে সামনে, মুবাশারাতান, মানে মুয়ামুইক্কা। এক্কান এক্কান শিকি দেরি, এন গইত্তে গইত্তে শিকে দেওয়া। কেন? মুসলমানর জামাত অল, বুসিডাঙ্গারির মুরুব্বি ইবারে হদ্দে বলি, বাংলাদেশর 10 ডইল্লা টিঁয়া দিলাম, 1 টিক্কায় দিলাম, 2 টিক্কায় দিলাম, 5 টিক্কা দিলাম, 10 টিক্কা দিলাম, 20 টিক্কা দিলাম, 50 টিক্কা দিলাম, 100 টিক্কা দিলাম, 200 টিক্কা দিলাম, 500 টিক্কা দিলাম, এন্দিল্লা হাজারি দিলাম, 10 ডইল্লা টিঁয়া তোঁয়ার হাতর মাঝে দিলাম, এডে ভিতরত্তুন এক্কান লই ফারিবা। বুসিডাঙ্গারির মুরুব্বিয়ে বলে হন্নান আজারি ন চিনের, কনফিউজত ফরি গিয়ে গই। টেনশনত ফরি গিয়ে গই বা। তরদ্দুদত, বাওয়ালিন্দাত ফরি গিয়ে গই কিয়া? এক্কান লইতো হদ্দে ইয়ান যদি লই দিয়ান ঠিক অই যাইবো, গুনাহ এক্কা অইবো না নাকি বেশি অইবো? ইবাত্তুন মনে হদ্দে আজারি গান লইবল্লা, বেচারা আজারি হন্নান হই ন ফারে কিন্তু। যদি ন চিনদ্দে অইলে, মানুষ যদি চালাক অদ্দে অইলে, এদ্দুরতে এনে মুখস্থ এক্কান লইবো না নাকি চিনে দে উগ্গাত্তুন ফুছার গরিবো? ন মাতে কা? মানুষ চালাক অই দিলে চিনে দে উগ্গাত্তুন ফুছার ন গরিবো? ঢাকত্তুন উগ্গা মাইনষরে হদ্দে বলে, আঁই বলে ইনত্তুন এক্কান লই ফাইজ্জুম দে, এক্কান এক্কান লইবল্লা, এক্কা আজারি গান দেহাই দঅ না, লাভবান অইবল্লা। এন হইয়া দে ঢাকর ভাই ভাইয়ে হদ্দে, ও মুরুব্বি সাহেব, ও বাইন্না ফুলর যিয়ান 1000 আছে, ইয়ান্নান লইলে তুঁই আজারি লইবা, লাভবান অইবা, এন হইয়া দে 1000 লই ফেলাইয়ে। লাভ অইয়ে নে গুনাহ অইয়ে? ফুছার গইজ্জে দে বা। তবে, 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 অনর যেদিন টিঁয়া দিয়ে বেক্কিন টিঁয়া না নাকি হাগজ হন চাই? টিঁয়া। টিঁয়ার ভিতরে আজারি যিয়ান আছে ইয়ানর দাম বেশি, ফজিলত বেশি দে তল্লা। নিজে ন চিনিলেও চিনে দে উগ্গাত্তুন ফুছার গইজ্জে না নাকি ন গরে ভাই? হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু আমল বেক্কিন আমল দি জানি, কিন্তু আমল অলর ভিতরত্তুন হন আমল্লান বেশি ফজিলতওয়ালা ন জানে দে তল্লাই জানে দে উগ্গার হাছে যাইয়েরে, আল্লার নবীর হাছে যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আমল অলর ভিতরত্তুন বেক্কিন আমল দি জানি, কিন্তু এডে ভিতরত্তুন কেচ্ছুর ফজিলত হম আর কেচ্ছুর ফজিলত বেশি। ইয়া রাসূলুল্লাহ, আমল অলর ভিতর আজারি আমল হন্নান দেহাই দিবা না হঅ চাই। মুরুব্বি ফুছার গইজ্জে, ফুছার গইল্লো দে। ফুছার গইজ্জে দে আল্লার নবীয়ে হদ্দে, ও আব্দুল্লাহ ইবনে মাসউদ, তোঁয়ারে আজি এক্কান এন আমল দেহাই দিয়ুম, যে আমল্লান অইন্য অইন্য আমলত্তুন বারে বেশি ফজিলতওয়ালা। আজিয়াত্তুন অইতে ইয়ান মজিন আমল গরিবা। এন হই আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, দেহাই দেও। আল্লাহর নবীয়ে হদ্দে, الصلاة على وقتها। ওয়াক্ত মজিন নামাজ ফরন্নান অইলদে 1 নম্বরর ইবাদত। কি মজিন নামাজ ফরন বলে? ওয়াক্ত মজিন নামাজ ফরন্নান 1 নম্বরর ফজিলতওয়ালা আমল, মুসলমানর জামাত অল। ও তিন মুয়ার দোকানদার ভাইয়াইন, আজান দি বাদে দোয়ান বেশি বেশি থাইক্কো দে ভাইয়াইন যেতারা আছন। আজান দিয়ে দে হার মিক্কা ডাকেদ্দে হন চাই, আল্লাহর মিক্কা ডাকেদ্দে, আল্লাহর এবাদত গরিবাল্লা ডাকেদ্দে। حي على الصلاة، حي على الفلاح হই হই ডাকেদ্দে। সাব বাজারর মরকজত তুইল্লার মাঝে আজান দিলে কেচ্ছুয়ে নামাজ ফইত্তো যাইতো? সাব বাজারর মাঝে মরকজত উগ্গা আজান দিতে মনত ফরের না? ন মাতো কা? ইক্কা সাব বাজারর মানুষ আছে না? ন মাতো কা? حي على الصلاة। অইনে? এনগরি দিতো না? حي على الفلاح। এদিন না চাই আইস্যি, ইতারার মসজিদর মাঝে ওয়াজর মাহফিলে আইলে মৌলানা আব্দুর রহিম সাব হুজুর হাফিজাহুল্লাহ তাআলা দুনিজন চাইদ্দে ভাই আজান ইবা দেদ্দে, চাইদ্দে মানুষ ইবা চাইলাম চোগো, এডে কি হয় দে কোয়ালর মাঝে জট্টিন্ন এবার জিপ গাড়ি লাইটর দিকে হইদ্দে। মানুষ আসলর মাঝে দিনদার মানুষ। তবে আজান এক্কানা গরি ভুল মিক্কা, কেন? এদ্দুর টানিবো ডাইরেক্ট। أشهد أن لا إله إلا الله। কেন গম লাইতো দে। আঁরা শট কিনা ফারাম মাই দেইন দে উজু দোয়া, ফঞ্জির কুলর উজু উজু। এ বিয়ো দেবান লাগে ওই দে। ও আজা গরি ধরি ফেলতে মনে হয়। এন্দিল্লা আজান দে। এন্দিল্লা আজানর আওয়াজ যাই বাদে ইয়ো দোয়ানর মাঝে দোকানদার অক্কলে বেশি বেশি থাকেদ্দে, যে আল্লাহর মিক্কা ডাকের, এ আল্লাহর মিক্কা ন আইয়েরে, দোয়ান বেচেদ্দে, দোয়ানর মাঝে বরকত দইন্না, কাস্টমার আনইন্না হন হন যাই? আল্লাহ। কাস্টমার আনইন্না, বরকত দইন্না আল্লাহ, এ আল্লাহর মিক্কা ন আই তুই দোয়ান বেচদ্দে, তোর দোয়ান হদিন থাইবো তাল্লা না ফুড়ি আইলে যাগই। ঠিক নে বেঠিক? এডে বউত ভাই এন্দি দোয়ান দিলাম ভাই, ফুড়ি গিয়ে, ফুড়ি ন যাইবো নে, নোয়ান ন ফরদ্দে ন ফরদ্দে, আর গান বস তুই, বই বই, চলো হস। ঠিক নে বেঠিক? আঁই এডে বউত দোয়ান দেখি দে, ওই যে ছক্কা খেলার দিয়া, বই বই রে। ন মাতো কা, আরো অড়াগত্তুন ভিতর দোকান, ভিতর উগ্গো রুম গইজ্জে। কেন? ইক্কা রুম উগ্গো গইজ্জে, ইক্কা গইল্লই, গইলি এরে তিনজন গোয়াইঙ্গরে দিন তিনজন ধরি ফেলাই দিয়া। ধরি ফেলাই, হ্যাঁ, হদা, কেন বসি দে, কেন টাইম পাস গরি দে, টাইম পাস গরর দে, তোর দশা গুয়ার দে, ঠিক নে বেঠিক হ? আল্লাহু আকবার। 1 নম্বরর মাঝে বেশি ফজিলতওয়ালা আমল, কি আমল? ওয়াক্ত মজিন নামাজ ফরন। কি মজিন নামাজ ফরন? মুসলমানর জামাত, এহন উগ্গা অনরাত্তুন মনে মনে সুয়াল, নামাজ ফরন্নান, ওয়াক্ত মজিন নামাজ ফরন্নান কেন বেশি ফজিলতওয়ালা আমল? এন হইরে যদি হনকিয়া সুয়াল গরেদ্দে অইলে তারে জোয়াব দি দিবান। ওয়াক্ত মজিন নামাজ ফরন্নান বেশি ফজিলতওয়ালা আমল দে, নামাজ হদ্দে ইয়ানর মাঝে বলে একসাথে ইসলাম ধর্মর ফাঁচ রুকুনর সওয়াব পা যায়। ইসলাম ধর্মর রুকুন হওয়ান? আইজ্জা শিখি ফেলা, এডে হুজুরত্তুন ন আইয়া। ইসলামর রুকুন হওয়ান? بني الإسلام على خمس، شهادة أن لا إله إلا الله। আল্লাহর নবীয়ে ফরমাদ্দে ইসলাম ধর্মর রুকুন অইলদে বলে ফাঁচ্চান। 1 নম্বরর মাঝে কলিমা, 2 নম্বরর মাঝে নামাজ, 3 নম্বরর মাঝে রোজা, 4 নম্বরর মাঝে যাকাত, 5 নম্বরর মাঝে হজ। ফাঁচ্চুয়া রুকুনর উঅরে ইসলাম ধর্মরে বেনা গরা গিয়ে। হন চাইতে ইসলাম ধর্মর রুকুন হওয়ান? 1 নম্বর? 1 নম্বর নামাজ কই ফেলাই হইদ্দে না নাই, দুঃখত বাইজ্জে বুলি। 1 নম্বর কি? কলিমা। 2 নম্বর? 3 নম্বর? হনো উগ্গা এলম জিকির হইতো চাইয়া। হন্নান সালামর মারি দিতে চাদ্দে, 1 নম্বর কলিমা, 2 নম্বর নামাজ, 3 নম্বর এলম জিকির, 4 নম্বর একরাম মুসলিম, 5 নম্বর এখলাস আর নিয়াজ সালামর দাওয়াত তবলিগ মারি দিতে চাদ্দে। 1 নম্বর? ন মাতো ওয়া? এডে হদুন হদুন হদু হুজুর গরগরাই গিয়ে হই ফেলাই, গরগরানি হই এমনে তবলিগ আঁরাই হাডি। অন্য ফদ আঁরা তবলিগ হাডি দিন। এনে, হদুন হদুন মলই অক্কলে তবলিগ কেনে হাডে, তুই মলই অক্কলে তবলিগ হাডে দিন দেখিবি নিকি? আঁরা যাই গই দে 24 ঘন্টা। নারায়ে তকবির দি যাইয়ুম, নারায়ে তকবির দি আইস্যুম। 24 ঘন্টা যাই গই দে। এরে শিখি ফেলাই দিম বেক্কিন। এনে, তবলিগ হাডা ফরিবো, তবলিগি আমল বেশি বড় আমল। তবলিগর মাঝে জড়িত থাকিবা, আখলাক বনিবো। তবলিগর মাঝে গিয়ে দে অইলে তোঁয়ার আখলাক বনিবো দে বনিবো, তোঁয়ার আমলর মাঝে মজা আইবো। ঠিক নে বেঠিক হঅ? তবলিগত গিয়ো, তবলিগর মাঝে যাইলে আখলাক হন্দিলা শিখা সয়া। কেন? এডে গাগা ভাত খাইবার সুযোগ নাই। বরবর্তনর মাঝে চাইরজন ফোঁয়াতি বোয়া ফরিবো। ঠিক নে বেঠিক হঅ? বরবর্তনর মাঝে বাজি বোয়া গরাই দিয়ে দে, দিন্না দেখিলাম দে একজনে কারগুজারি দের দে। হদে আঁই গি, এডে হদুন হদুন হোস্যা মাইন্দরে মুরব্বি অক্কলে বেশি বালা জোরে লই যা গইয়া। লই যা না কিনা নিজা। ল, গাট্টি হাঁদে লই ফেলাইবে না তরাতরি। সর, হস্যা উদ্দা আঁই দিয়ুম দে বেডা। এন তেন হইলে ইতিও ফসল মিক্কে গিয়ে অইতো। অ বাজি, হতা ধরি অরি গিয়ে অইতো। যাইয়রে এডে বইস্যে। ইতে আরো তো আঙ্গর মাইনষর ফুয়া দুয়া, এনে তোঁয়াত্তু শরন দুয়া আছে, এন হই তুলা তুলা দিয়রে, ইতাত্তু টিয়া 2000 টিয়া লই ফেলাই তো। এনে 200 টিয়া ধরি তুইল্লে দে, ইতাত্তু 2000 টিয়া লই, ডঁর রাতা কুরা উগ্গুয়া আইন্নি। রাতা কুরা আনিয়রে সুন্দর গরি রান্দিয়রে অ বাজি ভাত্তুন দিয়ে দে বলে গুস্ত এক্কান দেহা ন যা। ইতে হদ্দে বলে, এদুন টিয়া দিলাম, এডে গুস্ত কে নাই? হদে এডে গুস্ত আছে। হডে? ভাতর ভিতর। ঠিক নে বেঠিক হঅ? ভাতর ভিতর। ইতে তো ঘরর মাঝে দেহা যা তুয়াইতে ফুন্দুরিগান হাদে, মা বাফ বলে তারে ফুন্দুরিগান দেখিয়া, হদে ফুয়ারে ফুন্দুরি দিয়া ফরিবো, ফুয়ারে 10 ক্লাস ফরা ফরিবো, গাল এক্কা চালু অওয়া ফরিবো। কি হাবা দে? ফুন্দুরিগান হাবা দে, ইতে ফুন্দুরি তুয়াওয়া। ইতে এডে ফুন্দুরি লই ফারিবো বলে নয়। হডে? ভাতর ভিতর। বইস্যে, ইতা তিয়ালে দি গুছি উইট্টি। কি ফরানে কি ফরা যে হই ফারে না, লটারি মাইজ্জে মান। এঙ্গুরি এঙ্গুরি কুসারি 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 লর, অ বাজি এনে বুড়র মাথার ডেক্কি এক্কান নেইল্লে হদ্দে ফাগর আগাইন্না। ইতাত্তু মাথা ইয়া খারাপ অই গিয়ে। ইয়ালে তো চোখ তো লাল গরি ফেলাই, এডে বুড়া মানুষ উগ্গুয়া বইস্যে ভাই, দাঁত নাই। কি নাই? দাঁত নাই, ইবা বইস্যে দে রাতিক্কা বলে কেনে কেনে ভাত হাদ্দে রে, হাসানি আই গিয়ে। হাসানি আইলে মতো দাঁত না থাইলে ভাত থাইবো না নাকি বেক্কুন ফরি যাইবো। অ বাজি অলহত গরি হদুন নেইল্লে দে বলে একবার বর্তনর মাঝে ফইজ্জে, এনে তরাতরি উন অসিতে সাদ্দে না মুড়িয়রে, নাকত্তু হদিন খুব ও রমজানত খাদিন নেইল্লে। রমজানত কি হা? দুধর ফটরি, এন কেন মাতে দে মানুষ, রমজানত কি হা? দুধর ফটর ডিক্কা হদিন নেইল্লে ইন্তুন, ইতে উডি গিয়ে বলে। আমির সাব, আমির সাবরে ডাকে দোয়া। কিয়া আমির সাব বালা জোরে নিয়ে দোয়া। আমির সাব, অ বাজি ইতে কেন ডাক মারের, চোখ তো লাল গরি ফেলাই। হদে আঁই যাইয়ুম বই। কিয়া যর গই কিয়া? অ বাজি এডে দাদাই কি গইজ্জে হই ফারে না। আঁত্তু মাথা ওয়ালে তো খারাপ অই গিয়ে, দুন টিয়া দিয়রে আঁই এক্কান রান ফাইয়ুম বুলি ঠাইজ্জিলাম, ফুন্দুরি ফাইয়ুম বুলি ঠাইজ্জিলাম। এডে ফাগর আগাইন্না এক্কান ফাই, দাদাই হদে গালত্তু হদিন এন্দিলা বাইর গইজ্জে, নাকত্তুন হদিন হুবহু রমজানত খাদিন এন্দিলা বাইর গইজ্জে, হদে আঁই যাইয়ুম বই। আমির সাব তো জানে, আমির সাব তরাতরি, ও বাজি, তোর ফদ্দর এক্কানা গরি সবর গর। তরাতরি উজু গরি, ভাত তেরিয়রে, দুই রাকাত সালাতুল হাজত ফরি আল্লাহরে হর। گرچہ یا رب ہم سراپا ہیں برے اب تو لیکن آ پڑے در پر تیرے۔ আয় আল্লাহ, বেশি হষ্ট গরি আইন্নিলাম, আল্লাহ, যার গই দে তোরে গছাই দিলাম। আল্লাহ, এক্কা দয়া গরি, মায়া গরি, তার দিলর মাঝে হেদায়ত ঢুকাই দঅ না। এন হদ্দিন হনে হুনের? আল্লাহ হুনের দে, হুনের দে, হুনের দে। উইতে হুনের দে, ইতে হদ্দে বাজি হনো গজব ফরিবো নি? মানুষ ইবা বুজুর্গ মিক্কা। এন হইয়রে উলি তিন দিতে ডাক মারে। আমির সাব, আঁই ন যাইয়ুম, ন যাইয়ুম, বাজি এক্কা দোয়া বন্ধ গরো। এক্কা হষ্ট না নাকি বেশি হষ্ট? এন গরি হষ্ট গরি আইলে অটোমেটিক মানুষ বনি যাগই। সুবহানাল্লাহ হঅ না ভাই। এ তবলিগ মারি দিবি তো চাইদে, এলম জিকির মাইত্তো চাইয়ে দিয়া। 1 নম্বর কি? কলিমা। 2 নম্বর? 3 নম্বর? রোজা। 4 নম্বর? যাকাত। 5 নম্বর? হজ। ইসলাম ধর্মর রুকুন হন? ফাঁচ্চান। আঁই গ্যারান্টি দি হই ফাইজ্জুম, এডে বউত মাইনষে ন জাইনতো ইয়া। তো ওয়াজ হতা লাভ অইয়ে নে গুনারি? লাভ অইয়ে তো। মুসলমানর জামাত অল, হনো এবাদতর মাইদি একসাথে ইসলাম ধর্মর ফাঁচ রুকুনর সওয়াব ফা ন যায়, কিন্তু নামাজ হদ্দে ইয়ানর মাইদি একসাথে ইসলাম ধর্মর ফাঁচ রুকুনর সওয়াব ফা যায়। কেন? হদ্দে হুজুর কেনগরি ফা যায়? এন যুদি হদ্দে অইলে, তারে জোয়াব দিবান দে হদ্দে ইসলাম ধর্মর ফাঁচ রুকুনর সওয়াব নামাজত কেনগরি ফা যায় চঅ না। চাইতে মনে হন না? নামাজ থাকে, চাইতে মনে হন না? হনক্কান জিনিসর অনর হাকিকত বুঝিলে মজা আইয়ে দে। হাকিকত বুঝিলে স্বর্ণ বিয়ারির মাইদ্দে হদ্দে স্বর্ণ ব্যবসা, স্বর্ণ বিজনেসর মাইদ্দে, মানে golden business, golden business, golden বিজনেসর মাইদ্দে হদ্দে বেশি লাভ আছে। এন হইলে, এনে যেতে গরিবো নাকি আগে এন বুঝিবো? বুইজ্জে দে অইলে না, এরি ন দিবো দে বাজি, আইলে মত্তর এনে। স্বর্ণক্কান আইন্নে নাকি দেখি দিরি বাজি, আল্লাহ দেহাত দিরিয়া। গিরা আইন্নে, কেতে সদ্দা, হদ্দে ইয়ান বেশি ওলা ফরত দিয়া, চাই। তোর ইয়ান স্বর্ণ নাকি? ইয়ান এক্কান রুফার ডিক্কা। ইয়ান সিনা না হাড়ি বাঁধ দোয়ান তো বরবাদ যাইবো। ইয়ান হই, ইয়ান এত এন গমা। তো বাদে তুই সাদ্য তুই সাক গরি আর দম্ব হুন মিক্কে গিয়ে তো। তুই তারা স্বর্ণ বিয়ারি অক্কল বেক্কুন এত্তেফাকর ডিক্কা। ইতা হদ্দে এডে এন গইজ্জে দে মালা ওয়ানত যাই চাইম। ইয়ানত যাই চাইম, মত্তর ইতে আর দূর গরি মালা দিন বেশি বেতাল। এন তেন হই উইতে হদ্দে বাজি টিয়া তা হামা লাগের। হজুলে বাদে হনা। ইন হঅ, তো এনে তুঁই আইস্যো বুলি, আঁই দিয়ুম দেরি কেছু এন হইয়েরে বাজি দি, বত দিয়েরে লেভেলে তো, ইন এডে গরেদ্দে হইদ্দে ন, লামার বাজারর হতা হইদ্দে, যাই চাইয়ো না। এডিয়ারগুন বেক্কুন আব্দুল কাদের জিলানী হালাতো ভাই, ইক্কারগুন ন, ইক্কারগুন হইদ্দে আঁই। এডিয়ারগুন হইন্নি কি আঁই, লামার বাজাররগুন হইদ্দে। মারা দিবো তো হইদ্দে, স্বর্ণবিহারী উডে উইট্টো মারা দে দেবো ডাইরেক্ট। এন গরে দে, ব্যবসার মজা বুঝিলে না তো ব্যবসা গরিবো, ঠিক না? এডে নমাজর মাইদ্দে ইন আছে they in হই ফেললে না বুঝিবো, গরিবো, ঠিক না? মুসলমানর জামাত, নমাজর মাইদ্দে ইসলাম ধর্মর ফাঁচ রুকুনর সওয়াব কিভাবে ফা যায়? এন হই যদি হনো কিয়া সওয়াল গরেদ্দে অইলে তারে জোয়াব দি দিবান। হনো নমাজ দুই রাকাইত্যা নমাজ অইলে হোক, ইয়ার বাদে তিন রাকাইত্যা নমাজ অইলে হোক, চাইর রাকাইত্যা নমাজ অইলে হোক, অনর হনো নমাজ আখিরি বৈঠক ছাড়া নমাজ আছে নে হঅ চাই? হনো নমাজ আখিরি বৈঠক ছাড়া আছে নে? আখিরি বৈঠক মানে বুইজ্জো না? শেষত্তুন উগ্গা বইয়ে দিয়া, ইবা ছাড়া নমাজ আছে নে? মুসলমানর জামাত, আখিরত্তুন বইয়ে দি ইবা সুন্নত নে ওয়াজিব হন চাই? মাতো না। দেহন না মাতর দে, এতল্লা এরি ওয়াজ তা ফরে দে। আখিরত্তুন যিবা বইয়ে, দুই রাকাইত্যা নমাজ অইলক, তিন রাকাইত্যা নমাজ অইলক, চাইর রাকাইত্যা নমাজ অইলক, যে আখিরত্তুন বইয়ে, বইয়ে দে ইবা সুন্নত নে ওয়াজিব? ওয়াজিব। ফরজ। হুজুরে হইয়ে দে, আর নইলে জোন তো ন জানো। ফরজ দে হইদ্দে। ইন ন জানো দে, ওয়াজ যাইতে হইলে, গলাত মারি মারি উইক্কে জিলাপি মারার গই দে আরো, দশা গুরার দে তোর। ইন শিখিস্সে না, আখিরি বৈঠক ইবা কি? ফরজ। হনো কিয়া যদি আখিরি বৈঠক ন গরে, নমাজ হবে না। নতুন ভাবে আবার ফরি দিয়া ফরিবো। আখিরি বৈঠক কি? ফরজ। আবার হন চাই দিলে। আখিরি বৈঠকর মাইদ্দে তাশাহুদ ফরে, তাশাহুদ ফরন্নান সুন্নত নে মুস্তাহাব? নিঃশব্দ। হনো আওয়াজ নাই। নো সাউন্ড। হনো আওয়াজ নাই। ন জানি মুসলমানর ফুয়াইন। আখিরত্তুন তাশাহুদ যিবা ফরে আখিরি বৈঠকত সুন্নত নে মুস্তাহাব? ওয়াজিব। ইন আঁই ওয়াজিব ন হই দে, আতিক্কা হনো এক্কানা ওয়াজিব নে সুন্নত হইলে মাত্র ইন হনো এক্কানা দুই একজন আনি ওয়াজিব হইবো, আর দুই একজন আনি সুন্নত হইবো। এন হইলে মাত্র তো দই যাইবো দে, ওয়া তাহলে আঁই ইয়ান ন হই দে। আখিরি বৈঠকর মাইদ্দে তাশাহুদ ফরন্নান কি? ওয়াজিব। ইন হতা গম গরি হিয়াল গইজ্জন। আখিরি বৈঠক তাশাহুদ ফরিমান বইয়ন্নান ফরজ, তাশাহুদ ইবা ফরন্নান ওয়াজিব। হতা গম গরি হিয়াল গইজ্জো। ইন সিরা সিরা মাসালা জানা ফরিবো। তার মানে তইলে হনো উগ্গা মাইনষে তাশাহুদ ফরিমান বইস্যে, তাশাহুদ ন ফরে কিন্তু নমাজর মাইদ্দে সু সইজদা দিলে অই যাইবো। সু সইজদা দিলে অই যাইবোই। কিয়া তরকে ওয়াজিব অইয়ে দে তল্লা বুলিয়েরে নমাজ যদি এইল্লা গরি অইয়ে দে নমাজ লউটাই দন্নান ওয়াজিব অইবো দে। যদি লউটাই ন দিলে বরিউর জিম্মা অই যাইবো গই। নমাজ তোঁয়ার জিম্মাত দে তবে কবিরা গুনাহ অইবো। এন আছে দে। তবে হনো কিয়া যদি তাশাহুদ ফরিমান ন বইয়ে দে অইলে নমাজ বিলকুল ন অইবো। হামাহা নমাজ এন ফরি দিয়া ফরিবো। হ্যাঁ, হতাগান বুঝা গেইয়ে নে? তার মানে তইলে যে হনো নমাজর মাইদ্দে আখিরি বৈঠক আছে না নাকি নাই? আখিরি বৈঠকর মাইদ্দে তাশাহুদ ফরন্নান কি হইলাম? ওয়াজিব। কি ভাই? ওয়াজিব। চাই তাশাহুদ ফরো চাই বেক্কুনে। হনোদিন ন ফরিলে আইজ্জা ফরো। التحيات لله والصلوات والطيبات. السلام عليك أيها النبي ورحمة الله وبركاته. السلام علينا وعلى عباد الله الصالحين. বেক্কুনে ফরো। أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ইবা কি কলিমা? চাইরো ইবা। ইবা কি কলিমা? কলিমায়ে শাহাদত। কলিমায়ে কি? শাহাদত। তার মানে ইবা ন ফরিলে নমাজ অইবো না? নমাজ যদি ন অদ্দে অইলে ফত্যেক নমাজর মাইদ্দে অনর কলিমা শরীফ ফরা ফরে নাকি ন ফরে? তার মানে যে হনো নমাজর মাইদ্দে 1 নম্বর রুকুন কলিমার সওয়াব ফা যা। তইলে নমাজর মাইদ্দে কলিমা শরীফর সওয়াব আছে না নাকি নাই? ইসলাম ধর্মর রুকুন হবান হইলাম? ফাঁচ্চান। ফাঁচ্চানত্তু এক্কান ফাইয়্যি না নাকি ন ফাই? মুসলমানর জামাত অল, 2 নম্বরর মাইদ্দে কি হইলাম? নমাজ। 2 নম্বরত কি? নমাজর মাইদ্দে নমাজর সওয়াব আছে নি? এন হইয়েরে হনো কিয়া যদি তোয়াদ্দে অইলে মানুষ ইবারে গম হইবো নে মেন্টাল হইবো? মেন্টাল হইবো। মেন্টাল মানে বুইজ্জো না? ফল হইবো। কিয়া? নমাজ হদ্দে ইয়ান তো নমাজ। নমাজর মাইদ্দে নমাজর সওয়াব আছে নি তোয়া ফরিবো নাকি? নমাজ তোয়া ফরিবো? ইয়ান কি দে? নমাজ দে। মুসলমানর জামাত অল, মেসাল দিলে বুঝি ফারিবান। এক ঘরর মাইদ্দে বলে মেলা গরের, মেলা গরের দে ডঁর ভাইয়ে মেলা গরের ছোড ভাইয়রে হদ্দে, ভাই, আঁত্তুন মেলা গরির দে, ওয়াজ ফরার আয়োজন আছে, হুজুরগুয়া তুই দাওয়াত দিবি, মাইক্কুন তুই ভাড়া গরিবি, গুস্তগিন তুই আনি দিবি, মেহমানুন তুই ডাকিবি, বর্তন সদ্দা তুই আনিবি, ভাত্তুন তোর ফুয়াইজ্জা ফুয়াইন লই তুই হাবাবি, বেক্কিন গরি ধরি বাদে বলে এশারর সময় মাইদ্দে ছোড ভাইয়ে আর ভাত ন হায়। হদ্দে ভাত কেন ন হর? হদ্দে তুই আঁরে দাওয়াত দিয়ন না। গম হইবো না ফল হইবো? উডা মেলা উদ্দা তোর। তো মেলা উদ্দা তোর, জাইদুন আদিলুন হইয়্যে ফান। ন মাতো বা, জাইদুন কি হইয়্যে ফান? আদিলুন হইয়্যে ফান। জাইদুন আদিলুনরে জাইদুন আদিলুন হন কি আছে? জায়েজ আছে কিয়া? জাইদ ইবা কি অই গিয়ই? বিচারর দিক কি অই গিয়ই গই? মেলা উদ্দা তোর উডা, তোর আবার মেলার দাওয়াত দিতে হদ্দি ফান হতা। ঠিক নে বেঠিক হঅ? এন্দিল্লা মুসলমানর জামাত অল, নামাজ হদ্দে ইয়ান নামাজ, নামাজর মাইদে নামাজর সোয়াব আছে নে তোয়াইচা ন ফরিবো। নামাজ হদ্দে ইয়ান বিনাফসিহি নামাজ দে তল্লাই নামাজর সোয়াব ফা যা। ইয়া হওয়ান গিয়ে। 3 নম্বরর মাইদে কি হইলাম? রোজা। নামাজর মাইদে রোজার সোয়াব আছে নি? হদ্দে নামাজর মাইদে রোজার সোয়াব আছে নি? ইয়ান বুঝিবাল্লাই আগে রোজা হারে হঅ বুঝা ফরিবো। আগে রোজা হারে হঅ বুঝা ফরিবো। রোজা হারে হঅ? ন মাতে। রোজা উয়াইস্যা থাকন ইয়ান রোজা হঅ দে নয়। রোজা এক্কান তারিফ আছে। রোজা হঅ দে আল ইমসাকু আনিল আকলি ওয়াশ শুরবি ওয়াল জিমা। হবা নি? তিন্নান জিনিসত্তুন বাঁচি থাকনর নাম রোজা। 1 নম্বরর মাইদে হঅনত্তুন বাঁচি থাকন, 2 নম্বরর মাইদে ফিয়নত্তুন বাঁচি থাকন। হঅন ফিয়ন বুঝো না? ন মাতো কা? আঁরার রোহিঙ্গা ভাষার মাইদে বেক্কিনরে হঅন হঅ দে। আঁই এক্কা ফানি হাইয়ুম। ফানি কি গরিবো বলে? হাইয়ুম। হ্যাঁ, অনর কি হঅ দে? ফানি অইলে হাইয়ুম, ভাত অইলে হাইয়ুম। অইন্য ভাষার মাইদে বেক্কিনিত ফরক আছে। যেমন, উর্দুর মাইদে, मैं खाना खाऊँगा। অনর কি হই দে? ফানি হই দে, मैं पानी पीऊँगा। ঠিক না? বাংলার মাইদে আমি খানা খাবো, আমি পানি পান করবো। বেশকম আছে। অনর ইংরাজির মাইদে কি হয়? ড্রিঙ্ক গরন। কি গরন? ওই ন, হইনি বারে বাজি। মাস্টার অক্কল আত্তুন ন ধরিয়ে ড্রিঙ্ক গরন। আঁই হন্দি শিক্ষিত পারে না, এরে উগ্গা ডেঙ্গু হয় ইয়া। ডেঙ্গু ন মাইজ্জো, ইবা ড্রিঙ্কু। ইবা কি কু? ড্রিঙ্কু। ড্রিঙ্কু মানে কি? আঁই গম গরি তাহকিক গরি চাইলাম দে, কু মানে বলে বালা গরি, ড্রিঙ্ক মানে বলে ফিয়ন। বালা গরি ফিতো হদ্দে বলে। বালা গরি কি গইত্তো হদ্দে? ফিতো হদ্দে, ড্রিঙ্ক গরন। এনে? ইয়ার বাদে কিয়র মাইদেও, বার্মিজর মাইদেও বেশকম আছে, কিন্তু আরবিত বেশকম আছে। আকুলুত তোয়ামা, আশরাবুল মা আ, বেশকম আছে। কিন্তু রোহিঙ্গা ভাষার মাঝে দুনিয়ান হঅন বলে। এডে বেশকম গরা ফরিবো, আল্লাহ আল্লাহ গরি আস্তে আস্তে বেশকম অইবো দিরি, আল্লাহ কবুল গরুক, আমিন হন। কেন? মুসলমানর জামাত, 1 নম্বর হঅনত্তুন বাঁচি থাকন, 2 নম্বরর মাইদে ফিয়নত্তুন বাঁচি থাকন, 3 নম্বরর মাইদে মনর চাহিদা ফুরন গরনত্তুন বাঁচি থাকন। হবা নি? তিন্নান। তিন্নান জিনিসত্তুন রোজার নিয়তে, তিন্নান জিনিসত্তুন বাঁচি থাকিলে কি অই যাইবোই? রোজা অই যাইবোই। আবার হন চাই। 1 নম্বর কিয়ত্তুন বাঁচি থাকা ফরিবো? হঅনত্তুন। 2 নম্বর, 3 নম্বর, মনর চাহিদা ফুরন গরন। মনর চাহিদা মানে বুইজ্জো না? ন মাতে। ইবা বউর মাধ্যমে অউক, ইবা আরুগ্গা আলগা মাইয়াফুয়ার মাধ্যমে অউক, ইবা মরতফুয়াইন্দর মাধ্যমে অউক, ইবা আতর মাধ্যমে, যেন অউক, যে হনো কৌশলে অনর মনর চাহিদা ফুরন গরনত্তুন কি থাকন? শরীয়তর মসলার মাঝে শরমাইন না পারে, বাঁচি থাকন। তিন্নান জিনিসত্তুন বাঁচি থাকিলে তার নাম কি বলে? রোজা। মুসলমানর জামাত অল, তার মানে তইলে তারিফ জামে লি জামিল আফরাদ ওফরে মানা দুহুলিল গায়রি ওফরে, ইন তারা বুঝিবো না। তারারে বুঝাই দিয়া ফরের দেরি। তারিফ গইজ্জে দে এডে বুতর, গিবতত্তুন বাঁচনর হতা আছে না? আছে? ও আছে দে। এডে দিয়ান না, তিন্নান না আছে দে। ন হাইবো, ন ফিবো, মনর চাহিদা ফুরন ন গরিবো। এডে গিবতত্তুন বাঁচনর হতা আছে না? তার মানে তইলে রমজানর মানে নারায়ে তকবির দি গিবত গরি ফারিবো, রোজা অই যাইবোই। রোজা কি অই যাইবোই? ফুরন অই যাইবোই। অইবো না? ন অইবো? রোজা অইবো না গিবত গইল্লে? ন মাতের দে হইদ্দে, রোজা অইবো না? অই যাইবোই। গিবত হইক্কা যদি রোজাত গইজ্জে দে অইলে রোজা রাখি গিবত, মানে রোজা অই যাইবোই। কিন্তু রোজার সোয়াব ফুল ফা ন যাইবো। রোজার সোয়াব ফুল ফা ন যাইবো। উগ্গা মেসাল দিলে বুঝি ফারিবান। মুসলমানর জামাত, একজনত্তুন এক্কান আজারি আছে। কি আছে বলে? আজারি। আজারিগান আছে দে আছা। অনরা গম গরি বুঝিবান, আজারিগান এন্দিল্লা, আজারিগান কুনাগান ফুরা, কুনা ফুরা আজারি লইয়রে, ইয়ানত্তুন হেফজর আমানত দোয়ানর মাঝে যাইয়রে দিলে হনো কিয়ে লইবো নে? ন মাতে কা? ন লইবো। কুনা ফুরা আজারি হনো কিয়ে ন লয়, লদে উগ্গা ফাটি আছে নে? হনিবা? ফাডা টিঁয়া বিয়ারি। মাশাআল্লাহ, ওয়াজ বুঝর ফান লাগের আল্লাহ দিলে। কেন? ফাডা টিঁয়া বিয়ারিয়ে আজারি ইয়ান লইবো। হনো দোয়াইন্নায়ে ন লইলেও ফাডা টিঁয়া বিয়ারিয়ে আজারি ইয়ান লইবো। কিন্তু আজারি লইবো দে ফুল দাম দিবো না নাকি দামরে হমাই ফেলাইবো হঅ চাই? আজারি আইস্যিল নি ইবাত্তুন? ডঁর গরি মাতো। আইস্যিল। ফুল দাম ফাইয়্যে না? কি ফুরি গিয়ই? মুসলমানর জামাত অল, রোজা রাখি বাদে হঅনত্তুন বাঁচি থাইলা, ফিয়নত্তুন বাঁচি থাইলা, মনর চাহিদা ফুরন গরনত্তুন বাঁচি থাকিলা, তার মানি আজারি আছে। গিবত গইজ্জো মানি কুনা ফুরি গিয়ে গই, আল্লার দরবারত ফুল সোয়াব ন ফাইবা। হতা বুঝাই ফাইজ্জি নি? তইলে রোজা অইবল্লা হোয়ান জিনিসত্তুন বাঁচি থাকা ফরেদ্দে? তিন্নান। এই হিসাবে নামাজত আইয়ন, নামাজর মাঝে হাই ফারে নি? ডঁর গরি মাতো। ন ফারে। নামাজর মাঝে ফি ফারে নি? নমাজর মাঝে মনর চাহিদা ফুরন গরি ফারে নি? ন ফারে। তার মানে তইলে নমাজর মাঝে তিন জিনিস যেত্তর মাঝে ফাআ যায়। মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, হনো উগ্গা আল্লার বান্দা বলে আল্লাহু আকবর হই বাদে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হঅ ফইজ্জন্ত ন হাইয়রে, ন ফিয়রে, মনর চাহিদা ফুরন ন গরিয়রে, আল্লারে রাজি গরিবার নিয়তে নিজর নফসরে কন্ট্রোলত রাইক্কে দে ইয়ানর বদলাত আল্লাহ পাক পরওয়ারদিগার আলম ইবার নামায়ে আমালর মাঝে বলে রোজার সওয়াবর ব্যবস্থা গরি দে। অ ভাই, নামাজর রোজা আরো কঠিন বেশি, নামাজর রোজা আরো কি কঠিন বেশি, সয়া। হনো উগ্গা মাইনষে রোজা ধইজ্জে রমজানত, মাতি ফারিবো না? ন ফারিবো? ইন্না লিল্লাহ, ন ফারিবো হইতে কা স্যার? রমজানর মাঝে রোজা রাখি মাতি ফারিবো না? অনরা গুসসা ন অইয়ন, ইন গরি গরি হইদ্দে কেলা ফারে ন ফারা ফান। কেন? রমজানর মাঝে রোজা রাখি মাতি ফারিবো না? ফারিবো। ন ফারিবো হইতে চাই মানে হনো গই আবার অইয়া। এল্লাকিন গুসসা দুঃখত বাজিলাম দিয়া। রমজানর রোজা রাখি মাতি ফারে না? ফারে। আচ্ছা, রমজানর মাঝে রোজা রাখি ফিছা যাই ফারিবো না? ডরাদ্দি। ফারিবো না? ফারিবো। এনে রমজানর রোজা রাখিয়রে মুতি ফারিবো না? বারে যাই ফারিবো না? হাদস গরি ফারিবো না? কিন্তু নামাজ হদ্দে ইবার মাঝে মাইনষর লই মাতি ফারে না? আল্লাহু আকবার। নামাজর মাঝে ফিছা যাই ফারিবো না? নামাজর মাঝে ফেশাব গরি ফারিবো না? নামাজর মাঝে ফায়খানা গরি ফারিবো না? নামাজর মাঝে হাদস গরি ফারিবো না? আল্লাহু আকবার। মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, নামাজর মাঝে যে রোজা ফাআ যা, রোজা ইবা রমজানর রোজাত্তুন বারে আরো বেশি কঠিন। এতল্লাই নামাজর মাঝে বান্দা ন হাই ন ফি মনর চাহিদা ফুরন ন গরি, আল্লার দরবারর মাঝে ন মাতি ফিছা ন ফিরিয়রে, অনর ফেশাব ফায়খানা মনর চাহিদা ফুরন ন গরেদ্দে ইয়ানর বদলত আল্লাহ ইবার নামায়ে আমালর মাঝে ফরিষ্কার ভাবে রোজার সওয়াবর ব্যবস্থা গরি দে, হদ্দে সুবহানাল্লাহ। এই হিসাবটা হওয়া নেই ইয়া? তিন্নান। 1 নম্বর কলিমার সওয়াব ফাদে ইয়ান বুঝিলাম। 2 নম্বরর মাঝে নামাজর সওয়াব ফাদে ইয়ান বুঝিলাম। 3 নম্বরর মাঝে মনর চাহিদা ফুরন গরর, অনর কি হদ্দে রোজার সওয়াব ফাদে ইয়ান বুঝিলাম। 4 নম্বরর মাঝে জকাতর সওয়াব কিভাবে ফাআ যায় সঅনা। হনো উগ্গা মানুষ লেন্ডা নামাজ ফরিলে ফারিবো না? ডঁর গরি মাতো। অনরাত্তু হষ্ট লাগে না হনো? অ ভাই, আঁই এক্কা ওয়াজিং গরি গরি হই দি, এক্কা বুঝে মান গরি হই দি। কেন? হনো উগ্গা মানুষ এন্দিল্লা লেন্ডা নামাজ ফরি ফারিবো না? ফারিবো। ন ফারিবো মারদ্দে। ফারে কইদ্দি। হডে ফারে? মুসলমানর জামাত অল, গম গরি মনত রাইবান। ও আরকানত থাইতে রেনুঙা চাবাইয়রে দুই চাইল্লার মাঝে যাইতো দোয়া। ফাতিয়া চাবাই যাইয়রে দুই চাইল্লাত গিয়ে দে সমর মাঝে, গা গা বাঁশ কাইট্টো গিয়ে দে সমর মাঝে হঠাৎ গরিয়রে বলে, আতর মাঝে এক্কান দ আছে, গার মাঝে উগ্গা বরহাট গঞ্জি আছে, অনর ফিন্দনর মাঝে এক্কান লুঙ্গি আছে। হঠাৎ গরি ভাল্লুক উগ্গুয়া দুঁরাই লই গিয়ে গই, দুঁরাই লই যার গই দে সমর মাঝে, এক মিক্কা বাজিয়রে লুঙ্গি থাকি গিয়ে গই, আর এক মিক্কা বাজিয়রে গঞ্জি থাকি গিয়ে গই, গার মাঝে কিচ্ছু নাই, মানুষ ইবা বলে একেবারে লেন্ডা অই গিয়ে গই। হ চাইল্লাত? হ চাইল্লাত? দুই চাইল্লার মাঝে। আঁরার আঁত্তু আব্বু তারা আজান দিতো তো অনর ফুনা যাইতো না নাকি ন যাইতো? যাইতো, মিজ্জি জালাম মা তাত্তু বাবা, এডে আজান ফুনা যাইতো। আল্লাহু আকবার। আজান ফুনা যাদ্দে, আসরর নামাজর আজান ফুনা যার। এতুনর মাঝে মানুষ ইবা যদি ঘরর মাঝে লুঙ্গি ফিন্দিবাল্লা আইয়েদ্দে অইলে, আসর অক্ত ফুরাই যাইবো দে তল্লাই, মইরর বিতি যাইবো দে তল্লাই, শরীয়তে হদ্দে যিয়ানতুন আজান ফুইন্নো সিয়ানতুন লেন্ডা ফুদা নামাজ ফরি ফেলাবি। শরীয়তে হদ্দে আসরর আজান যিয়ত ফুইন্নস, হঅর লব ফাইতে ফাইতে তো অক্ত যাইবোই। এতল্লা যিয়ানতুন আজান ফুইন্নো সিয়ানতুন কি ফরি ফেলাবি? নামাজ ফরি ফেলাবি। কি ফরি ফেলাবি? কি অবস্থাত? লেন্ডা অবস্থাত। ও হতা, এক্কান হতা মনত রাখা ফরিবো, ইয়ান কি? লেন্ডা নামাজ ফরদ্দে আঁসা, তিয়াই তিয়াই ন ফরিবো। কেন গরি ন ফরিবো? তিয়াই তিয়াই ন ফরিবো। কেন? ইবা যদি লেন্ডা নামাজ ফরদ্দে তিয়াই তিয়াই ফরদ্দে অইলে, রুকুত যাদ্দে অইলে আর কি সুবহানা রব্বিয়াল আজিম হইবো নাকি কে চাই থাইবো? আল্লাহু আকবার। শরীয়ত কইলে ইজ্জত ওয়ালা দেহন নি? শরীয়তে হদ্দে তিয়াই তিয়াই ন ফরিস, তুই এডে এমনি কেউ দি আর রুকুর মাঝে কিচ্ছু ন গরিবি, উইন গরিবি দে হাম। গম গরি লাম্বা আছে, তেন হইয়রে ইক্কা নামাজ বেতাল অই যাইবোই। কেন গরা ফরিবো? শরীয়তে হদ্দে বই বই ফরিবি। ফাইল্লে ইক্কা ঢুকাই রাখিয়রে বই বইয়রে নামাজ ফরিবি। সুবহানাল্লাহ। এই হিসাবে লেন্ডা নামাজ ফরি ফারিবো নাকি ন ফারিবো? ফারিবো দে যেত্তে এত্তে নাকি হঅর সুয়র ন থাইলে? হঅর সুয়র ন থাইলে। মুসলমানর জামাত অল, হঅর সুয়র থাকে দে লেন্ডা নামাজ ফরন জায়েজ আছে নি? মাতো না, জায়েজ আছে না? নাই। এই হিসাবে মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, নামাজ ফরিবাল্লা লুঙ্গি কিনিলা, নামাজ ফরিবাল্লা কুর্তা কিনিলা, নামাজ ফরিবাল্লা গেঞ্জি কিনিলা, নামাজ ফরিবাল্লা রুমাল কিনিলা, নামাজ ফরিবাল্লা ফঁরি কিনিলা, যা কিচ্ছু টিয়া ফইসা হরচ গরিয়রে নমাজ ফরিবাল্লা বুলি টিঁয়া ফইসা যা কিছু হরচ গরিলা, আল্লাহ পাক পরওয়ারদেগারে আলম বন্দার নামায়ে আমালর মাইদ্দে, বন্দার নামায়ে আমালর মাইদ্দে যা কিছু টিঁয়া ফইসা হরচ গইজ্জে বলে, ইন বেক্কিনর বদলার মাইদ্দে বলে আল্লায়ে যাকাতর সওয়াব লেখি দি ফেলে। সুবহানাল্লাহ হন ভাই। আঁই অনর লুঙ্গি কিন্নি দিয়ে নমাজ ফরিবাল্লা। ল্যান্ডা নমাজ ফরি ন ফারে দে বা। লুঙ্গি কিন্নি দিয়ে যা টিঁয়া হরচ অইয়ে 1100 টিঁয়া, মানে 1100 টিঁয়া উনো আল্লাহ যাকাতর সওয়াব লেখি দিবো, হদ্দে সুবহানাল্লাহ হন। এই হিসাবে নমাজর মাঝে যাকাতর সওয়াব আছে নাকি নাই? হওয়া নাই ইয়া? 5 নম্বরর মাঝে কি হইলাম? হজ। হজর সওয়াব নমাজত আছে নি? মুসলমানর জামাত অল, হজর সওয়াব নমাজর মাঝে আছে। ও আরকানর ভাইয়াইন, আঁরার মন্নান বেশি শোনো, আঁরা এক্কা মক্কা মদিনা যাইয়েরে হজ গরিবাল্লা হত আরজু লাগে। আল্লাহ, আঁরার রোহিঙ্গা অক্কলে যদি মৌকা ফাইতো বুলি, হাস গরি সাব বাজারর বউত ভাইয়াইন অক্কল আঁর লই ফরিচয় আছে দে। সাব বাজারর ভাইয়াইন ফত্যেক বছর উগ্গুয়া উগ্গুয়া হজ গরিতো, ফত্যেক বছর উগ্গুয়া উগ্গুয়া উমরা গরিতো মৌকা ন ফাদ্দে। আঁই হইদ্দে, আঁই যদি মৌকা ফাইতাম বুলি এ বছর হামাহা উমরা গইত্তো যাইতাম। আল্লাহ কবুল গরুক, আমিন হন। ও রোহিঙ্গা ভাইয়াইন, অনরা অশান্তি ন অইবান। আল্লাহ পাক পরওয়ারদেগারে আলম বান্দা বলে ঘরত্তুন সুন্দর গরি অজু বানাইয়েরে, সুন্দর গরি হসর ফিন্দিয়েরে, আতর লাগাই, খুশবু লাগাই, বান্দা যেত্তম মাইদে বলে মসজিদর মাইদে আইয়েরে ঠাঁই মাঝে নামাজ আদায় গরি, নামাজ আদায় গরি বাদে আবার যেত্তম মাইদে ঘরর মাইদে চলি যায়। আল্লাহ পাক পরওয়ারদেগারে আলম বান্দার নামায়ে আমালর মাইদে বলে হজ গইজ্জে দে এন্দিল্লা সওয়াব লেখি দে। আল্লাহ ফারে নাকি ন ফারে? এহন উগ্গুয়া অনরাত্তুন মনে মনে সুয়াল, এডে হজ গইজ্জে দে হনিক্কা আছে না? আছে না? নাই। হজ গরে দে এডে উগ্গুয়া সাঈ বাইনা সাফা ওয়াল মারওয়া আছে। সাফা ফাআর আর মারওয়া ফাআরর মাঝখানে সাতবার দুঁরাদুঁরি গরে দে, সাত চক্কর গরে দে, ইবার নামাজর মাঝে সওয়াব আছে নি? এন হই যদি হনো কিয়া সুয়াল গরে দে অইলে, মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, বান্দা যেত্তম মাইদে বলে নিয়ত বাঁধনর বাদে, যেত্তম মাইদে বান্দা রুকুর মাইদে চলি যায়, ইয়ার বাদে রুকুত্তুন আবার যেত্তম মাইদে তিয়ায়, আবার যেত্তম মাইদে সইদাত চলি যায়, আবার যেত্তম মাইদে সইদাত্তুন উডি যাগই, বান্দা যেগ্গুয়া আবদম গরে, যেগ্গুয়া উডালামা গরে, আল্লাহ পাক পরওয়ারদেগারে আলম বান্দার নামায়ে আমালর মাইদে বলে সাঈ বাইনা সাফা ওয়াল মারওয়ার সওয়াব লেখি দে। সুবহানাল্লাহ হই ন ফারন না আল্লাহর ইলে, আল্লাহ কেন ফারে সয়া। এহন আর উগ্গুয়া সুয়াল। হদ্দে হুজুর, মক্কা মদিনা হজ গইত্তো যাদে হাজি অক্কল যেতারা আছি, ইতারা মিনার ময়দানর মাইদ্দে অনর হাদি জবা গরে দে বা কুরবানি গরে দে, যে জানোয়ার অক্কল জঁরাইয়েরে সওয়াব হাসিল গরি, ও হুজুর, নামাজর মাইদ্দে সওয়াব ইবা আছে নি? এন হই যদি হনো কিয়া সুয়াল গরে দে অইলে তারে জোয়াব দি দিবান দে হন্দিল্লা হই ফারো নি? বান্দা বলি কুরবানি জানোয়ার জবা গরিবার সময় মাইদ্দে বিসমিল্লাহি আল্লাহু আকবার হন নাকি ন হন চাই? বিসমিল্লাহি আল্লাহু আকবার হইয়েরে কুরবানির জানোয়ার জবা গরাই দে। বান্দা বলে আল্লাহু আকবার হই তকবিরে তাহরিমা যিবা আছে, ইবা বান্দিয়েরে বলে নিজর নফসরে আল্লাহর দরবারত কুরবানি গরি দে। وقت ذبح الله أكبر می‌کنی، وقت تکبیر ذبح نفس کشتنی، وقت ذبح الله أكبر می‌کنی، وقت تکبیر ذبح نفس کشتنی. এই হিসাবে মুসলমানর জামাত অল, বান্দা আল্লাহু আকবার হইয়েরে নিজর মনর চাহিদা ফুরন ন গরে, ন হা ন ফিয়ে, ন মাতে, ইক্কা উক্কা ন ফিরে। ইয়ানর বদলার মাইদে আল্লাহ পাক পরওয়ারদেগারে আলম বান্দার নামায়ে আমালর মাইদে বলে কুরবানির সওয়াবর ব্যবস্থা গরি দে। এই হিসাবে ইসলামর ফাঁচ রুকুনর সওয়াব নামাজত আছে নে হঅ চাই? আছে না নাকি নাই? মুসলমানর জামাত অল, এহন আর উগ্গুয়া মনে মনে সুয়াল। নামাজ হদ্দে ইয়ানর মাইদে এদিন ফজিলত আছে দে তল্লাই, ইসলামর ফাঁচ রুকুনর ফজিলত এডে আছে দে তল্লাই, নামাজ এক নম্বরর এবাদত। হদ্দে নামাজ যদি হনো কিয়ে আদায় গরি ফাইজ্জে দে অইলে, আল্লাহ পাক পরওয়ারদেগারে আলমে স্পষ্ট ভাষায় ফরমাদ্দে, বান্দা ইবা বলে হনোদিন হারাপ হাম গরিবাল্লাই মৌকা ন ফা। গুরায় তারা শেষত্তু কেলা জর গই দে নাস্তায় দিন কিনা নিয়া। মরার দিবল্লা। জর গই দে, না ফাইঙ্গা অক্কল। ন যাস, দশা গুরাত দিয়া। ফাবি দে হইদ্দে এক্কানা গরি ফরে ইয়া, শেষ অই যার গই। 30 টিয়া দর অইবো, হমর মাঝে দিবো দে আল্লাহ বাঁচাইলে। এন হইলে বাজি বারে গুন বেক্কুন গলি ফাইনে হনো। গলিলে গলক, আর ইব্বে বেশি গরি আইন্নে ন কুরাইলে এডে দুয়ান আছে। ঠিক নি বেঠিক হঅ? আইবা দে, হাইবা দে শুধু, মসজিদ নোয়ারা ফান গরো, হনো অসুবিধা নাই। আল্লাহ কবুল গরুক, আমিন হন। বেশি এখলাসর সাথে ওয়াজ গরা দিতে আর ভাই। বেশি এখলাসর সাথে দিতে দে। এতল্লা তো মজলিস সুন্দর, আলহামদুলিল্লাহ, হত সুন্দর গরি ওয়াজ শুনের। ঠিক না হঅ? এহন তইলে আল্লাহ ফরমাদ্দে, নমাজ যদি হনো কিয়ে কায়েম গইজ্জে দে অইলে, আল্লাহ ফরমাদ্দে, নমাজ ফরইন্না ইবায়ে বলে হনোদিন হারাফ হাম গরিবাল্লা মৌকা ন ফায়। আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাদ্দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। নমাজ হদ্দিয়ানে বলে ফাহশা হাম আর মুনকার হামত্তুন বাঁচাই রাখে। ফাহশা হাম হারে হঅ, ইয়ান ফুনিবান এক্কা গরি। ফাহশা হাম হদে ইসলাম ধর্মর মাঝে এন এক্কান হারাফ হাম, যে হাম মানে ইসলাম ধর্মত হারাফ, অইন্য অইন্য ধর্মর মাঝে হারাফ, তার নাম অইলদে ফাহশা হাম। উগ্গা মেসাল দিলে বুঝি ফারিবান। যেমন চঅ, জেনা গরন ইসলাম ধর্মর মাঝে জায়েজ আছে নি? মাতো না? জায়েজ আছে না? অইন্য অইন্য ধর্মর মাঝে জায়েজ আছে নি? অইন্য ধর্মর মাঝে জেনা গরন জায়েজ নাই। অনরাত্তুন যদি বিশ্বাস ন লাগদে অইলে আঁরার সাতকাইন্না ফারার মাঝে নোয়ার উডার হুড্ডাগত্তু এক্কান চাকফারা আইস্যিল, চাকফারার মাঝে উগ্গুয়া হইস্যা ফুয়া লইয়েরে, অনর চাকর ফুয়া হইস্যা ফুয়া লই, আর উগ্গুয়া চাকর যেরফুয়া হইস্যা যেরফুয়া লইয়েরে কেনে কেনে ফুক ফাক গরি ফেলাইয়ে অ ভাই। ইয়ার বাদে যেত্তর ধরা হাইলো, চাকফাইজ্জা টিয়াই ইতারারে বাইজ্জাই আইস্যা যুগ বাইজ্জাই বাদে ফারাত্তুন উদ্দা বাইর গরি দিয়ে ইতারা দাইয়েরে এক্কুয়ারে সিন্দং গিল গই। তারার ধর্মর মাঝে ইন গরন জায়েজ আছে না? জায়েজ নাই। তার মানি জেনা গরন্নান ইসলাম ধর্মর মাঝে জায়েজ নাই, অইন্য অইন্য ধর্মর মাঝে কি নাই? জায়েজ নাই। তার নাম অইলদে ফাহশা হাম। তার নাম কি হাম? ফাহশা হাম। মুনকার হাম অদে এন এক্কান হারাফ হাম, যে হাম মানে ইসলাম ধর্মর মাঝে নাজায়েজ, অইন্য অইন্য ধর্মর মাঝে জায়েজ। যেমন শরাব হন্নান ইসলাম ধর্মত জায়েজ নাই। মাতো না? শরাব হন্নান ইসলাম ধর্মত জায়েজ নাই? অইন্য অইন্য ধর্মর মাঝে জায়েজ নাই? নাই। এরে সাব বুইজ্জা মানুষ আছে, মিছা হতা হইলে, হাইয়েরে গুরগুরা দে, ফাক্কা দে, হনো মগরে, হনো চাকরে ফারাত্তুন এরাই দিল্লা আছে না? ন কাদে, তার মানে তারার ধর্মর মাঝে হনো অসুবিধা নাই। ইসলাম ধর্মর মাঝে নাজায়েজ, অইন্য ধর্মর মাঝে জায়েজ অইয়ে দে অইলে শরীয়ত মোতাবেক ইবারে মুনকার হাম বুলি হোয়া যায়। শরীয়ত হদ্দে ফাহশা হাম আর মুনকার হামর মাঝে ইসলাম ধর্মর যেদিন হারাফ হাম আছে বেক্কিন ঢুইক্কে গই। এই হিসাবে নমাজ ফরদ্দে অইলে হনক্কান হারাফ হাম গরিবার মৌকা ন ফা। এহন উগ্গুয়া অনরাত্তু মনে মনে সুয়াল, হদ্দে হুজুর কি নমাজ ফরিলে তো হনো হারাফ হাম গরি ন ফারে বুলি হদ্দে হনে? এ কিরে, আল্লার নাম মাসা হত্তর গরি হইয়া। হনে হইয়ে? ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার হনে হইয়ে দে? আল্লাহ হদ্দে নমাজ যদি হনো কিয়ে কায়েম গইজ্জে দে অইলে, নমাজ ইয়ানে অনরে হনক্কান হারাফ হাম গরিতো ন দে। এহন আঁরা নমাজ ফরি মত্তর তিন মুয়াজ যাইয়েরে ছক্কা খেলাইতো কেনে বই ফারিলাম? সুয়াল গরা ফরিবো না কি ন ফরিবো? ফাঁচ ওয়াক্ত নমাজ টাইম আজি ফরদ্দে ইবা নেলি বাদে, উয়ানত্তুন তিনজন গুলইয়েরে গিবত কেঙ্গরি গরিলাম, নমাজও ফরির জেনাইও কেঙ্গরি গরির, নমাজও ফরির চুরিও কেঙ্গরি গরির, নমাজও ফরির মিছা হতাও কেনে হইর, নমাজও ফরির মাইনষর চুলারও কেঙ্গরি চুরি গরি ফেলাইর। ঠিক না? এদিন নাটক নিবি দিয়া, মৌলভী ন মানদ্দে। এনকের হতা, ধর্মর জোর দেন, আঁই তো গরন ন থাকি। আঁই তো টটো কোম্পানি ম্যানেজার, রাইতে অইলে সাম্বা মাদুর ডিক্কে কে কে দুঁরি তো, ইতারে এত্ত ইয়ে। অবাজি আঁই গজব দি, সুরাই ইতারে, চাইয়ো কেন ইয়ে মামলা ইয়া। কেন, আঁই গরন নাই দে, ওয়া, জুম জুম জদ্দের বলে। অবাজি যাইয়েরে বলে, চুলার চাইরোয়ান, 400, ইয়া হইর মানে আবার হলর অনলাইতে হই মানে কোনো। ইয়ান বুঝো না, হলর অনলাইতে হই মানে বুঝো না, ইয়ান বুঝো না। ইয়ান মানে কি? ফলর অনলাইতে হইয়ে মানে, ইয়ান এক্কানা বুঝি ল। সেন, উগ্গুয়া ফল আইয়া, ডড্ডইজ্জা অক্কানর মাঝে, গুজ্জার মাঝে খেলার। কি গরের? খেলার, মেন্টালিটি। খেলার দি তার গাইতে। এনে ইয়ান এক্কান হর, ইয়ান এক্কান হর, ইয়ান এক্কান লেকের, মেডির মাঝে ওয়ান এক্কান লেকের। একজন বলে অঁ ফারার, একজন কি ফারার? অঁ ফারার। অঁ ফারার দিতে অন ফুয়ান মাঝে যাইয়েরে ডড্ডইজ্জা অঁ দুয়া, অঁ মনত আছে না? অঁর হতা মনত আছে না? ও ফুয়ান মাঝে যাইয়েরে ডরার দে। হনো ফল আইয়া অঁ লারিবো ন বাজি। অসুজি তো অঁ লাইজ্জে দে অইলে, লন্দু সারা দিকে সারা অইয়ে দে অইলে, আঁই তো ন থাকি মরিক্কম যাইম বই। এন হইয়েরে বলে, এই তে ডরার দে ডরানো। অবাজি কেনে কেনে বলে, ইতাত্তু মনে মনে আইয়ের দে, ফল আইয়ারে এক্কানা মানা গরি দি ফেলাই। কিয়া? ইতা আতিক্কে লাইলে আঁই মরিক্কম যাইম বই। এই হিসাবে ফল আইয়ারে হর বলে, এ ফল আইয়া উডা, চাস, অঁ লারিবি, অঁ লারিলে আঁই ন থাকি মরিক্কম যাইম বই, হম্মা 30 হাত অইবো মিক্কা মোর বেক্কিন তলার মাইদে শিবা গাছর টেলা। এন হইয়ার দে ফলাইয়াত্তুন এতুন ফইয্যন্ত ন লারানির হতা মনত ন আইস্যিল। ইতার দিকে মনত ফইজ্জে তো, ইতারে ন লাইত্তো হইয়ে মতন মনত ফইজ্জে দে ওয়া, ধৈয্য ধরি লারা শুরু ধইজ্জে। ইতা আছে নাকি মরিক্কাম গিয়ই? মরিক্কাম ফলাই গিয়ই, ফলাইয়াত্তুন ন লারানির হতা মনত আইস্যিল নে? ইয়াইও ফলরে ন লাইত্তো হইয়ে মানে, মানে কিয়া? আঁত্তু সুলা 400 আছে, ইয়ান সুরো ন জানিলিয়া। ইয়া লাউড স্পিকারর মাঝে এনে আগাগুড়া, কেন মহান আগাগুড়া অই যার গই দে। হুজুর 400 আছে বুলি লিয়াই গিয়ে ফাইজ্জুম এন কইয়েরে মনো, ফলরে ন লাইত্তো হইয়ে মানে, মানে বাজি। 400 আছে তো, চাইরোয়ান তাক গইজ্জে বলে, চাইরোয়ান কি গইজ্জে? তাক গইজ্জে, গডর, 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 ঝড় বেশি দের। বুড়া মাইনষত্তু এক্কা ঘুম হম বাজি। আঁত্তু মাম্মাত্তু ঘুম হম তো, মাম্মা কেনে কেনে হই ফাইজ্জে বলে। ও যাইতাম লইয়ার গই। এন যেত্তত কইয়ে বলে সুরাই এই চাইরগান দে কর বই ন ফারিবো, আর বিরবির যা দে ওয়া, ঝড়র মাঝে তেরফাল বিরবির যা মিক্কা দে ওয়া, ইতে ফরান অদ্দো আছে এক্কান লইয়েরে গিয়ই। তা আঁই ফুনিলাম, তিন্নান বলে আছে, উডি চার দে তিন্নান ছিঁড়ি ফেলাইয়ে, অলরেডি চাইরোয়ান ছিঁড়ি ফেলাইয়ে, এক্কান লই গিয়ে গই, 300 আছে। তা আঁই বেইন্না হইর দে, ও বাজি মলই কেন ন মানে, আল্লাহ ইতারে সহি বুঝদান গরক, ইতারে অ্যাকশন লক, কি লক? অ্যাকশন লক, দোয়া গইজ্জি। এদিন বলে ধরি ফেলাইয়ে বাজি কেনে কেনে। ধরা আইয়ে তো সুরাই এগ্গুয়া, ধরা আইয়ে দে বাইজ্জাইতে বাইজ্জাইতে ফরান আছে ন কই ন ফারে বলে, ও বাজি হড় হড় লই যাইয়েরে চার দে বলে, ন মরে বলে, মাইল্লা ফিরা আবার ফিরি আইস্যে বলে, ন মরে। ঘুম অই গিয়ে বলে আবার। সুদ্দা রাহাইয়ে দে, সুদ্দা রাহাইয়ে দে। হদে হুজুর, আঁত্তু ডর ন, হ্যাঁ, আঁত্তু ডর ন লাগে। আঁত্তু বিলকুল ডর ন লাগে। ইতে হন চুর গরি ফারিবো? যেত চুর গরি ফারে চুর গরিবো। আল্লাহর হাছে জমাইদ্দে। এ সুরাইয়া, মনত রাখিস, কিয়ামতর মাঢর মাঝে তুই সুরাইয়ার গলার মাঝে সুলার, আঁই এক্কান সুলারে দুনিয়া ইফান ফান 100 গরিয়েরে ছেঁচাইয়ুম দে ইয়ান মনত রাখিস কিন্তু, ঠিক না? সুরাইয়া, তুই হত চুর গরি ফারিবি? চুর গর। আঁই কিনাত থাকিয়ুম দে, তুই চুর গরাত থাকিবি দে। হাত্তুন বল ফরে চাই। আল্লাহ বেশি দূরে নাকি হাছে? وهو أقرب من حبل الوريد। আল্লাহ তোঁয়ার গর্দানর শাহরগত্তুন বারা হাছে। হুঁশিয়ার থাকিস। ও কি হঅ দে, আরল্লো বাজি ফিরল্লো মস্কারি ন গরিস। আল্লাহর হাছে অনর ঠান্ডা নিয়াস উগ্গুয়া যদি কবলত ধরে, তত্তু কিচ্ছু গরা ন ফরিবো, লেং অই যাবি গই দে। সাক গরি লেং অই যাবি গই দে, মাতি ন ফারিবি দে, বুক অই যাবি গই দে তুই। সাক গরি। যদি গজব ফরদ্দে অইলে, চোগর ফানির ফুডা ফরদ্দে অইলে, আল্লাহ সুরাইয়ারে সহি বুঝদান গরক, আমিন হন। সুররে ডরাই দে মানুষ বেল্টাইজ্জো নাকি? ন হইতাম, হই ফেলাইয়ুম দে, মাইকত হইয়ুম দে ডাইরেক্ট। হন, ইয়া কি হইতে চাইলাম? ফলরে ন লাইত্তো হবান অইবো না হইতে চাইলাম দে, আনতে ন, কি হইতে চাই দে? চাইরিও। হ্যাঁ? চুর গরেদ্দে, ও চুর গরেদ্দে। সুলার কেন চুর গরি ফারে নামাজ ফরি বাদে, ইয়ান দি দে হতা। এন না? নামাজ ফরের, সুলারও চুর গরের, নামাজ ফরের, গিবতও গরের, নামাজ ফরের, ছক্কা খেলার, ইয়া ছক্কা খেলা বেশি বাইর অইলি। আর উগ্গুয়া বলে ফ্রি ফায়ার খেলা দে বলে কি? কি খেলা দে? ইবা হইলাম, কি খেলা দে হই ন ফারি, আঁই ফ্রি ফায়ার নাম ফুন্নি দে এতদিন ফইয্যন্ত, ফায়ার সার্ভিস হই নে, এদিন ধরি হইন্দ্র হদে, ইয়ান তো বলে হন ফক ফায়ার সার্ভিস খেলা, হদে ফায়ার সার্ভিস ন, ফ্রি ফায়ার। কি ফায়ার বলে? তা আঁই এদিন শিখি ফেলাই ফ্রি ফায়ার। হামাহা আঁই খেলাই দে ন চাইয়ো। আমার আঁই খেলাই, হুজুর খেলাই দে তাহলে জানে দে বলে নয়। হনক্কান জিনিস ন হাইয়েরে ইয়ত ফা যা। যেমন, একজনে গালর মাঝে একদানা তেতই গলাই দিয়ে, তেতই গলাই দিলে মাইনষর গাল ঠিক থাকে নাকি বেহামিক্কা অই যা গই? তে এনগরি বেহামিক্কা বুইজ্জো বতর, আঁই তা আঁই হই দিতি হরা হারা। তো হরা হার দিয়ে আঁই কি দেইক্কি দে নাকি অনর অত ফাই দে? অত ফাই দে। আঁই হাই দে নাকি তে তুই অত ফাই দে? ন হাইয়েরে অত ফাই দে নাকি ন ভাই? ইয়াইও ফ্রি ফায়ার খেলাইলে মানুষ হইলে অই যা গই দে না, আঁরা ন খেলাইয়েরে অত ফাই। ন মাতো ওয়া। নামাজ ফরের, ইন বেক্কিন গরের, কেনগরি গরি ফারের? আল্লাহ তো ন ফারিবো অই। এন হই যদি হনো কিয়ে সওয়াল গরে, আল্লাহ পাক পরওয়ারদেগার আলমর কুরআনরে শরহ গরিন্না মুফাসসিরিনে কেরাম অলে ফরমাদ্দে, আল্লামা শফি সাহেব হুজুর রহমতুল্লাহি আলাইহি ফরমাদ্দে, হদে নামাজ ফরার হতা হইয়ে দে ন আল্লাহ, আল্লাহ নামাজ কায়েম গরার হতা হইয়ে দে। কি গরার হতা হইয়ে দে? কায়েম গরার হতা হইয়ে দে। হনো উগ্গুয়া মাইনষে নামাজ কায়েম গইজ্জে দে অইলে, হনোদিন হারাফ হাম গরি ন ফারিবো। আনর নামাজ কায়েম অইবল্লা, ফরায়েজরে টাইমে আদায় গরা ফরিবো, ওয়াজিবাতরে টাইমে আদায় গরা ফরিবো, সুন্নতরে টাইমে আদায় গরা ফরিবো, মুস্তাহাব্বাতরে টাইমে আদায় গরা ফরিবো। أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। আল্লাহরে দেখের ফান ফান গরি এবাদত গরা ফরিবো, অথবা আল্লাহ দেখের দে এন গরি গরি এবাদত গরা ফরিবো। এন গরি যদি নামাজ ফরদ্দে অইলে, অনর ছক্কা খেলাইবার মৌকা ন ফাইবা নামাজ ফরি বাদে, নামাজ ফরি বাদে মিছা হতা হইবার মৌকা ন ফাইবা। মাইয়াফুয়াইন্দে নামাজ ফরিয়রে গুলই অইয়রে গিবত শেকায়েত গরিবার মৌকা ন ফাইবো, ঠিক না? এহন হন তরি, হদে নামাজ কইল্লা ফরে দে, ইল্লা ফরে দে, এরি কেনগরি ফরে দে? ইয়ান নামাজ ফরের, ইমাম সাবরে বলে ধরি ফেলাই। হারে, হেডিয়া। নামাজ ফরের দে ইমাম সাবরে কি ফেলাই? ধরি ফেলাই। আইয়েরে হদ্দে বলে নামাজ তিন রাকাত অইয়ে দে, এশার নামাজ। কিয়র নামাজ? এশার নামাজ হ রাকাত? তিন রাকাত। হ রাকাত? চাইর রাকাত। ইতে হদ্দে হ রাকাত হইয়ে? তিন রাকাত। ইমাম সাব হদ্দে ন। হল ন কলাস, নামাজ চাইর রাকাত অইয়ে বরাবর। ইতে হদ্দে ন, নামাজ তিন রাকাত অইয়ে দে। এন হইয়া দে ইমাম সাব হদ্দে, অনত্তুন দলিল আছে না? দলিল আছে আঁত্তুন। দলিল আছে না, এনে দলিল ন দিম, আঁই মজলিস অওয়া ফরিবো। কি অওয়া ফরিবো বলে? মজলিস অওয়া ফরিবো, এন তেন গলা ডঁর গইজ্জে দে উয়া, মসজিদ কমিটি ফুইন্না বাজি। মসজিদ কমিটিত্তু বলে এনে মৌলভী ইবারে আইতো মন ন হর। ফাইয়্যে দে এক্কান, মৌলভী ইবারে ডাইক্কে। এই, নামাজ 3 রাকাত কা ফরাইয়স? 3 রাকাত ফরাই ফরাই নাকি 3000 টিঁয়া মাগর দে আরো? 3000 টিঁয়া দে দুন লই ডঁর গরার দিয়া। তে এহন বোয়া গরি বইস্যি। দলিল দে। হইয়্যে মতো দলিল দে বলে। হদ্দে আঁই ফত্যেক দিন অনর তিনমুয়া বাজারর মাঝে চাইরগান দোয়ান আছে। হন দোয়ান? চাইরগান দোয়ান আছে, এশারর নামাজ চানে ইয়ানত্তুন আদায় গরি। ইয়ার বাদে মসজিদর মাঝে আইয়েরে এশারর নামাজ চাইর রাকাত আদায় গরি দি। এক রাকাতর মাঝে এক্কান এক্কান দোয়ানর হিসাব টোটাল ভাবে গরি ফেলাই। ফত্যেক দিন চাইরগান আঁত্তু দে, আসসালামু আলাইকুম মারি দি ফেলো। আজি এক্কান অইয়্যে, দিয়ান অইয়্যে, তিন্নান অইয়্যে, মত্তর অনে আসসালামু আলাইকুম মারি দি ফেলাই। বুঝা গিয়ে নামাজ 3 রাকাত অইয়্যে। নামাজ ক রাকাত অইয়্যে বলে? ইবা নামাজ ফইজ্জে দে নাকি দোয়ানর হিসাব গইজ্জে দে? এন্দিলা নামাজে ছক্কা খেলাত্তু বাঁচাইবো না? এন্দিলা গরি নামাজ ফরে দে তলা নেইলি মত্তর উগ্গা বইবি নি উডো, এ হঅ দে। কেন হতা হই দিয়া? ওরে আঁই গিয়াম মাঝে হাট্টল গাতলা বাজারর মাঝে জুমা ফরাই। হাট্টল গাতলা বাজারর মাঝে আঁই মাঝে মইধ্যে আসরর ফর এক্কা লেইন চক গরিবল্লা বুলি ওরে আতিক্কে নেইলি। নেইলি দে রে বাজি, ইক্কা হদুন দাগো, ইক্কা হদুন গরি দাগো, কি তারা আঁরে দেখি দেখি। আঁই তখন উইবা হই ন ফারি। হদ্দে হুজুর ইতারা ছক্কা খেলাইতে বইস্যিল দে, অনে আইস্যন দে, তলা দাগি অই দে, আঁই হই দিয়া ফত্যেক দিন আইস্যুম। ফত্যেক দিন আসরর ফর ফর ইক্কা ঘুরি উম, যাতে ছক্কা খেলাই ন ফারে ফান। ইয়া বলে হদুন হদুন হর, খতিব সাব হদ্দে ফত্যেক দিন ফত্যেক দিন মরো গই কিয়া? হদ্দে মরো দে ন, খতিব সাব জানি ফুনি আইয়্যে দে, তোঁয়ারা ছক্কা মারি ন ফারে ফান বলে। আল্লাহু আকবার, ছক্কা খেলাই ন ফারে তারা। দেহন না, ছক্কা খেলা বেশি বাড়িলি। আল্লাহ আঁরা বেক্কুনরে ছক্কা খেলাত্তু হেফাজত গরুক, আমিন হন। এই হিসাবে নামাজ ফরদ্দে অইলে, নামাজ যে তারা টাইমে যে ফরিবো, হারাপ হাম গরি ফারিবো না? ন ফারে। মুসলমানর জামাত, নামাজ ন ফরিলে কি গুনারি, ইন তো ফরিলে কি লাভ দি না হই? ন ফরিলে কি গুনারি, এন যদি হদ্দে অইলে, আল্লাহ পাক পরওয়ারদিগারে আলম বলে বেনামাজিল্লা বুলিয়েরে বলে, দুনিয়া আর আখেরাতর মাঝে 15ওয়ান আজাবর ব্যবস্থা গরি রাইক্যে। হওয়ান আজাব? বেনামাজিল্লা আজাব হওয়ান? হিসাব গরো। দুনিয়ার মাঝে ছওয়ান, দুনিয়াত হওয়ান? মরিবার আগে ছওয়ান, ইয়ার বাদে মরিবার টাইমর মাঝে তিন্নান, হওয়ান? 15 নাকি, নাকি না? ছয় তিন 15 যাবে নাকি? ইক্কা হন গই 15 মারি দিয়ে দিয়া। হওয়ান? নওয়ান। ইয়ার বাদে অনর কবরর মাঝে তিন্নান, হওয়ান হন চাই? 12ওয়ান। ইয়ার বাদে কিয়ামতর মাঠত তিন্নান, হওয়ান? 15, ইয়া হন 15ওয়ান। হন চাই তইলে আবার হন। মরিবার আগে হওয়ান? ছওয়ান। মরিবার সমত হওয়ান? তিন্নান। কবরত হওয়ান? তিন্নান। ইয়ার বাদে হাশর মাঠত হওয়ান? বেক্কিন মিলাইয়েরে হওয়ান? 15ওয়ান। মুসলমানর জামাত অল, বেনামাজি যেতারা আছো, গম গরি মনত রাইবান, নামাজ ন ফরি ন তাইবান, অনরার ঠেঙ্গিন ইক্কা মুম্মিক্কা আনি দনাই, হাতত ফত ধরি হইয়ুম, ও ভাইয়াইন, নামাজ ন ফরি ন তাইবান। বেনামাজি ভাইয়াইন্দল্লা হনো হাইর নাই, বেনামাজির ভাইয়াইন্দর রিজিকর মাঝে বরকত নাই, হায়াতত বরকত নাই। মুসলমানর জামাত অল, দুনিয়ার মাঝে মরিবার আগে ছওয়ান আজাব, ছওয়ান আজাব। এক নম্বরর মাঝে বলে আল্লাহ বেনামাজি যেতারা আছে তারার হায়াতত্তুন বলে বরকত তুলি ফেলে। যেতারা নামাজ ন ফরে, তারার হায়াতর বরকত কি যাগই? উডি যাগই। মুসলমানর জামাত, ঘন্টা হন্দি যার গম ন ফাইবো, একদিন হন্দি যার গম ন ফাইবো, অনর সাপ্তা হন্দি যার গম ন ফাইবো, অনর বছর হন্দি যার গম ন ফাইবো, মাস হন্দি যার গম ন ফাইবো। আল্লাহ বলে এক নম্বরর মাঝে বেনামাজির হায়াতর বরকত তুলি ফেলে। হওয়ান? আঁই হিসাব লইয়ুম, ফাইল্লে হাজিরি লইয়ুম। এক নম্বর কি হইলাম দে? হায়াতর বরকত ন ফাইবো, হায়াতর বরকত তুলি ফেলাইবো। দুই নম্বরর মাঝে বেনামাজি যিবা আছে, ইবাত্তুন বলে চেহারাত্তুন আল্লাহ নূরগান তুলি ফেলাইবো। ও ভাইয়াইন, অনরা খেয়াল গরি চাইয়ন, যেতারা নামাজ ন ফরে তারার চেহারার মিক্কা চাইয়ন। হনোদিন চেহারার মাঝে নূর ন দেইবা, চাইতে চাইতে এন্দিল্লা মিক্কা আর ডইল্লা মিক্কা লাগে। অনে ন চাইয়ন। নামাজ ফরে দে ইবার চেহারা লই, অনর নামাজ ন ফরে দে ইবার চেহারা লই আকাশ পাতাল বেশ কম। ইয়া হওয়ান? আঁই ডাং ডাং হই ফেলাই দে, সময় বেশি অই গিয়ে। কেন? এক নম্বর, হাই ফেলাইবো। হায়াতর বরকত, হায়াতর বরকত আল্লাহ তুলি ফেলাইবো। দুই নম্বর, চেহারার নূর তুলি ফেলাইবো। হওয়ান? দিয়ান। তিন নম্বরর মাঝে মুসলমানর জামাত অল, বেনামাজির দোয়া বলে আল্লাহ কবুল ন গরে। বেনামাজি যেদুন দোয়া গরিবো আল্লাহর হাছে কবুল ন অয়। মুসলমানর জামাত অল, এই হিসাবে বেনামাজির দোয়া আল্লাহ কবুল ন গরের দে অইলে হওয়ান হন চাই? তিন্নান। 4 নম্বরর মাইদি বেনামাজিয়ে যে হনো এক্কান আমল গরেদ্দে অইলে, নামাজ ন ফরে কিন্তু সদকা গরে, নামাজ ন ফরে তেলাওয়াতে কুরআন গরে, নামাজ ন ফরে অইন্য এক্কান ভালা হাম গইজ্জে দে অইলে, আল্লাহ পাক পরওয়ারদেগারে আলম বলে, বন্দায়ে নামাজ ন ফরি ভালা হাম গরে দে ইনর আজর দান ন গরি। ইনর সওয়াব ন দে, হঅ না? মুসলমানর জামাত অল, 5 নম্বরর মাইদি, বন্দা যেত্তর মাইদি বলে নামাজ ন ফরে, নামাজ ন ফরি বাদে উগ্গুয়া আলেমরে টিঁয়া দিয়ে হদ্দে, আল্লাহ এক্কা ব্যবসার মাইদি বরকত অইবল্লা দোয়া গরিবা, আঁর এক্কা বিয়ারাম্মান ভালা অইবল্লা দোয়া গরিবা। এন হইয়রে যে সমস্ত আলেম ওলামারে বুজুর্গ অক্কলে দোয়া গরায়, আল্লাহ বলে বুজুর্গ অক্কলে তারাল্লাই দোয়া গরেদ্দে অইলে কবুল ন গরি। হবা নে? সওয়ান হত্তু গিয়ে না? হাসান। আবার হন যাই আরিদার গরিয়া। 1 নম্বর কি হইলাম? হায়াতর বরকত তুলি ফেলাইবো। 2 নম্বর, চেহারার নূর যাইবোই। 3 নম্বর, দোয়া কবুল ন অইবো, দোয়া কবুল ন অইবো। 4 নম্বর, এবাদত গরিলে ইনে সওয়াব, মাশাআল্লাহ, মনত আছে। 5 নম্বর, হনিক্কার দোয়া গরাইলে কি অইবো? বউত মাইনষে ন হয়, "ও ভাই, টিঁয়া হাজার লও না, আল্লাহ এক্কা দোয়া গইজ্জো না।" হবে না? হবা নিয়ে? হাসান। 6 নম্বরর মাইদি বেনামাজি যিবা আছে, ইবাল্লা বলে সমস্ত জানোয়ার অক্কল যেতারা আছে, তারা বদদোয়া গরে। ইহা তক কে যে সমস্ত শুয়র অক্কল আছে, যে সমস্ত বন্য অক্কল আছে, উনে বলে বেইন্না ফজর অইলে আল্লারে হয়, মালিক, ও আল্লাহ, তুই আঁরে বেক্কুনর মুনতুন ফেলাবি, আল্লাহ, তুই আঁরে এক্কা বেনামাজির মুনতুন ন ফেলাবি। এন হইয়রে বলে বন্য উদ্দা বেনামাজির মুনতুন ন ফরিবাল্লাই আল্লার হাছে দোয়া গরি। হবা নে? ডঁর গরি মাতো না। সওয়ান ফরাই যাইবো দে এতল্লা হইদ্দে, হবা নে? মরিবার আগে হওয়ান হইলাম? সওয়ান অইয়ে নিয়া। 1 নম্বর, হায়াতর বরকত যাইবোই। 2 নম্বর, চেহারার নূর যাইবোই। 3 নম্বর, দোয়া কবুল ন অইবো। 4 নম্বর, ভালা হামর আজর ন ফাইবো। 5 নম্বর, আর একজনরে দোয়া গরাত দিলে কবুল হবে না। 6 নম্বর, জানোয়ার অক্কল বদদোয়া গরে। হবা নে? সওয়ান। মরিবার সমত হওয়ান হইলাম? তিন্নান। মরিবার সমত মাইদি তিন্নান আজাব। 1 নম্বর মাইদি আল্লাহ পাক পরওয়ারদেগারে আলম বলে মরিবার সমত মাইদি বেনামাজিরে বলে বেশি বেইজ্জতির সাথে আল্লাহ মউত দান গরি। বেশি কিয়র সাথে? বেইজ্জতির সাথে, বেইজ্জতি মারা মারাই। মরিবার সমত মাইদি বাঁশ ছুড়িবো, মরিবার সমত মাইদি অনর হাদস গরিবো দে ডাকে মানুষ যাই ন ফারিবো। মরিবার সমত মাইদি বউত ডইল্লা বডইল্লা গরি বেইজ্জতি মারা মারাইবো। হবা নে হন যাই? এক্কান। মরিবার সমত তিন্নান হইলাম। 2 নম্বর মাইদি, ও বান্দা যিবা বেনামাজি আছে, ইবা মরিবার সমত মাইদি বলে দুনিয়ার সমস্ত ফানি বেক্কিন আনি দিলেও বেনামাজিত্তুন বলে তিরাশ ন মরিবো, আল্লাহ তিরাশা বানাই দুনিয়াত্তুন মউত গরিবো। হবা নে? 3 নম্বর মাইদি দুনিয়ার হানা বেক্কুন আনি দিলেও বলে, ও বেনামাজি যিবা আছে ইবাত্তুন ভুক ন মরিবো, আল্লাহ ভুকা বানাই মারিবো। 1 নম্বর মাইদি বেইজ্জতি মউত দান গরিবো, 2 নম্বর মাইদি তিরাশা বানাই মারিবো, 3 নম্বর মাইদি ভুকা বানাই মারিবো। এই চাইট্টা মরণর সমত মাইদি আল্লাহ বেনামাজিরে তিন্নান আজাব দি দে। হবা নে? আগে গিয়ে হওয়ান? 6 3 9। মুসলমানর জামাত অল, কবরর মাইদি হওয়ান হইলাম? 1 নম্বর মাইদি আল্লাহ পাক পরওয়ারদেগারে আলম বান্দা যিবায়ে বলে নামাজ ন ফরে ইবার কবর ঘরে এন তনকিস গরি দে দে, এন্দিল্লা তনকিস গরি দিবো দে, যার হারনে বলে অনর বেনামাজির ডেন ঢাকর 60 টাইন্না বাম ঢাকত গলিবোই, বাম ঢাকর 60 টাইন্না ডেন ঢাকত গলিবোই, এক কুচি বানর মাইদি ধাক্কা যাইবোই। কবর বেশি তনকিস গরি দিবো আল্লাহ। হবা নে? এক্কান। 2 নম্বর মাইদি মুসলমানর জামাত অল, আল্লাহ বলে কবরর মাইদি দাউ দাউ আগুন জ্বালি দিবো, দাউ দাউ আগুন জ্বালি দিবো, 1 মিনিটর মাইদি 70 বার ফরান আনি দিবো। ইহা তক কে বাজে মুফাসসিরিন একরাম অলে ফরমাদ্দে, 1 সেকেন্ডর মাইদি বলে আল্লাহ 70 বার ফইজ্জন্ত নতুন নতুন বদলি দিবো। হবা নে? দিয়ান। ইয়ার বাদে বলে আল্লাহ বেনামাজির কবরর মাইদি এন উগ্গুয়া সাপ মুসল্লত গরি দিবো, এন উগ্গুয়া আফ মুসল্লত গরি দিবো দে, যিবায়ে বলে এক কুচি বান মারেদ্দে অইলে এম্মিক্কা 70 গজ গলি যাগই। যে আফ বেশি বড়, বেশি শক্ত, বেশি অনর বিশাল আফ আল্লাহ দান গরিবো দে, যে আফর এক্কান নখ 70 গজ ফইজ্জন্ত অইবো হদ্দে, এন্দিল্লা উগ্গুয়া আফর দ্বারা আজাব গরা অইবো। হবা নে? আগে গিয়ে হওয়ান? আগে গিয়ে হওয়ান? এহন গিয়ে হওয়ান? তিন আর দে নয়, 12। আর আছে হওয়ান? তিন্নানি হড়ে? কিয়ামতর মাঠত। কিয়ামতর মাঠর মাঝে 1 নম্বরর মাঝে আল্লাহ বেনামাজি যিবা আছে, ইবার মিক্কা বলে এন হারাফ নজরে চাইবো দে, আল্লাহ এন গুস্সার নজরে চাইবো দে, যেভাবে চাইলে বন্দার চেহারাত্তুন বলে ঠাস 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 গুস্ত অক্কল ঝরি যাইবো গই। আল্লাহ এন গুরি গুস্সার সাথে ইবার মিক্কা চাইবো। 1 নম্বর। 2 নম্বরর মাঝে আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে বলি এন হিসাবরে কঠিন গরিবো দে, যার হারনে বন্দা হিসাব দিবার মতো মৌকা ন পাইবো। হাদিস শরীফর মাঝে আছে, আল্লাহর নবীয়ে ফরমাদ্দে, "من حوسب عذب", যিবাত্তুন হিসাব লোয়া যাইবো, ইবারে আজাব দিয়া যাইবো। আল্লাহ হিসাব লদ্দে অইলে আর ইবার মৌকা নাই। এতল্লা বলে আল্লাহ পাক পরওয়ারদিগারে আলমে বেনমাজি যিবা আছে, ইবার হিসাবরে বলে বেশি কঠিন ভাবে লইবো। হনি? দিয়ান। 3 নম্বরর মাঝে আল্লাহ এন উগ্গা ফেরেস্তা দান গরিবো দে, যে ফেরেস্তায়ে বলে বেনমাজিরে আতে ঠেঙে হরা দিয়রে শুঁড়িগানরে মিক্কা গরি ওয়াইল নামর যে জাহান্নাম আছে, দুজখ আছে, ইয়ানর মাঝে মালা দি ফেলাইবো। হনি? দুনিয়াত হন গিয়ে? ছওয়ান। মরিবার সমত, কবরত, হাশর মাঠত, তিন্নান বেক্কিনে হওয়ানে? 15ওয়ান আজাব। ও ভাইয়াইন, হাদিসত আইস্যে দিন হতা গাল মাইজ্জি দে ন। তবে হতা অইলে হাদিস ইবার সনদ সম্পর্কে এক্কা মুহাদ্দিসিনে কেরাম অক্কলে তকল্লুম গইজ্জে, তারফরেও অনর ডর লাগাইবাল্লা বুলি মানুষ অক্কলরে বয়ান গরা যাইবো, এন হইয়রে বউত মুহাদ্দিসিনে কেরাম অক্কলে বয়ান গইজ্জে। এই হিসাবে বেনমাজিল্লা আজাব এক্কা নাকি বেশি? এই হিসাবে নামাজ চলিলে গম অইবো নাকি হারাফ অইবো? ও মা হালা অক্কল, বউত মাইয়াফুয়াইন অক্কল নামাজ চুরুনি অক্কল আছে, নামাজ ন ফরে দিয়া। মাইয়াফুয়াইন অক্কল নামাজ ফইত্তে অইলে আঁত্তু গা ঠিক নাই, দশা গুরার দে তোর। আঁত্তু ইন্না জনা ফুসার গরের দে, হুজুর, হুজুর, গা হদে মাইয়াফুয়াইনদত্তুন মাসর মাঝে গা হবার হারাফ অ? হবার হারাফ অ মানে ন বুঝো ফাল্লা। হাই চৌধুরী, মাসর মাঝে হবার অ, আঁই হইতে বড় দেরি। হদে আঁত্তু নামাজ ফইত্তে অইলে গা ঠিক নাই, হদে মাসর মাঝে ছয় সাতবার হ। ইবা কি এনে আসলর মাঝে মহাব্বত আলী নাকি মতলব আলী? মতলব আলী, ইবা নামাজ চুরুনি। আল্লাহ আঁর মা হালা অক্কলর নামাজর মিক্কা মহাব্বত ঢালি দক। আমিন হন। যে সমস্ত ভাইয়াইন্দে নামাজ ন ফরে, ইতারাত্তুন কবরর ডর নাই দে তল্লা বুলি নামাজ ন ফরি ফারে দে। কবরর ডর যার দিলর মাঝে থাকিবো, ইতে নামাজ হনদিন ছাড়ি ন দিবো। আল্লাহ পাক পরওয়ারদিগারে আলমে প্রত্যেক জনরে কবরর ডর দিলর মাঝে ঢুকাই ফারিবাল্লা তৌফিক দান গরক, আমিন হন। চিন্তা করে দেখো না, কবরে কি যাইবা না? যে কবরে আল্লাহ ছাড়া বন্ধু কেহ থাকবে না। চিন্তা করে দেখো না, কবরে কি যাইবা না? অবশেষের ঠিকানা শুধু মাটির বিছানা। এ দুনিয়া ছাড়িয়া কোথায় যাবি ভাগিয়া? এ দুনিয়া ছাড়িয়া কোথায় যাবি ভাগিয়া? মরণ তোমায় লইবে ঘিরি, যতই করো বাহানা। মরণ তোমায় লইবে ঘিরি, যতই করো বাহানা। চিন্তা করে দেখো না, কবরে কি যাইবা না? যেই কবরে আল্লাহ ছাড়া বন্ধু কেহ থাকবে না। চিন্তা করে দেখো না, কবরে কি যাইবা না? অবশেষের ঠিকানা শুধু মাটির বিছানা। এ দুনিয়ার সবে পর, কবর যে তোর আসল ঘর। এ দুনিয়ার সবে পর, কবর যে তোর আসল ঘর। নামাজর লাগিয়া কি তোর একটু মায়া লাগে না? নামাজর লাগিয়া কি তোর একটু মায়া লাগে না? চিন্তা করে দেখো না, কবরে কি যাইবা না? যে কবরে আল্লাহ ছাড়া বন্ধু কেহ থাকবে না। চিন্তা করে দেখো না, কবরে কি যাইবা না? অবশেষের ঠিকানা শুধু মাটির বিছানা। আল্লাহ প্রত্যেক জনরে কবরর ডর দিলত রাখি পাঁচ ওয়াক্ত নামাজর ওয়াক্ত মজিন টাইমে আদায় গরি ফারিবাল্লা তৌফিক দান গরক, বড় গরি হই আমিন। তইলে হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর নবীত্তুন 1 নম্বরর ফজিলতওয়ালা আমল হন্নান সুয়াল গইজ্জে দে, হন্নান দেহাই দিয়ে? ওয়াক্ত মজিন নামাজ। হন হইয়ে দে তুমার হতা, এক্কান ইয়ান হইয়ে দে। 2 নম্বরর মাঝে হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুয়ে ফরমাদ্দে, قلت ثم أي يا رسول الله, ইয়ার বাদে 2 নম্বরর মাঝে ফজিলতওয়ালা আমল হন্নান? আল্লাহর নবীয়ে ফরমাদ্দে, قال بر الوالدين। আল্লাহর নবীয়ে ফরমাদ্দে, 2 নম্বরর মাঝে ফজিলতওয়ালা আমল অইলদে নিজর মা বাফর লইয়েরে হুসনে সুলুক গরা, খেদমত গরা, দুই নম্বরর ফজিলতওয়ালা আমল। মুসলমানর জামাত, এক্কা গরি হই, সাহেবে দাওয়াতর ফক্কত্তুন হইতে হইয়ে দে আল্লাহ, মা বাফ যেতারা আছে, তারার দিলর মাঝে হষ্ট ন দিবান, তারার দিলর মাঝে হনোদিন হষ্ট ন দিবান। অনত্তুন যদি সেলিব্রিটি অইতে মনে হদ্দে অইলে, অনত্তুন যদি মর্তবাওয়ালা অইতে মনে হদ্দে অইলে, তবকাওয়ালা অইতে মনে হদ্দে অইলে, নিজর মা বাফর খেদমত গরিবা, আল্লাহ তোঁয়ারে সম্মানী বানাই দিবো। দুই নম্বরর ফজিলতওয়ালা আমল অইলদে মা বাফর খেদমত গরন। এতল্লাই আল্লায় ফরমাদ্দে, "ওয়া বিল ওয়ালিদাইনি ইহসানা।" আল্লাহ ফরমাদ্দে, মা বাফর লই এহসানির মামলা গরন নান। আঁই আল্লায় ফয়সালা গরি ফেলাই, ও নবী, তোঁয়ার উম্মত অক্কলরে হই দঅ, কেল্লা হই ফারনি। মা বাফ রাজি অইলে আল্লাহ বলে অটোমেটিক ভাবে রাজি অই যা। যে মায়ে 10 মাস 10 দিন ফেডর মাঝে রাইক্কিল দে মা, যে মায়ে 2.5 বছর ফইয্যন্ত দুধ হাবাইল দে মা, এ মারে কেনে হষ্ট দিবান? এন্দিল্লা মার খেদমত গরিবল্লাই আজিয়াত্তুন লতি হন হন রাজি আছে হঅ চাই। ও মা আদরর মা রে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াতে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াত। ইবা কাওয়াল নুর হোসেনে গাইয়ে দিয়া। আসলে শের ইনর মাঝে হতা আছে না নাকি? দুনিয়ার মাঝে যেত আফন তোয়াইবা তো বাফত্তুন তো গুস্সা উডি যায়, ঘর গলতে ন দে। মায়ে চুর গরি গলাই হানা হাবাই ফেলে, ঠিক না? ও মা আদরর মা রে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াতে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াত। 10 মাস 10 দিন হষ্ট গরি ফেডত রাকিলি, 2.5 বছর হষ্ট গরি দুধ হাবালি। 10 মাস 10 দিন হষ্ট গরি গর্ভত রাকিলি, 2.5 বছর হষ্ট গরি দুধ হাবালি। এ হতা মনত ফরে দে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াত রে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াত। ও মা আদরর মা রে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াত রে মা, তুই ছাড়া আপন কিয়ে নাই দুনিয়াত। আল্লাহ নিজর মা বাফর কদর বুঝি ফারিবল্লা তৌফিক দান গরক, বড় গরি হই আমিন। মুসলমানর জামাত অল, দুনিয়ার মাঝে যদি তোঁয়াত্তুন সম্মানী বইনতে মনে চাদ্দে অইলে, আখেরাতর মাঝে যদি সম্মানী বইনতে মনে চাদ্দে অইলে মা বাফর খেদমত গরিবান। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর মাঝে হতা হইতো যাদ্দে সমর মাঝে, আল্লাহর লই হতা হদ্দে সমর মাঝে, আল্লাহত্তুন বলে ফুছার গরেদ্দে, মালিক, আঁর ফুয়াতি কিয়ামতর মাঢর মাঝে আঁর উম্মত অক্কলর ভিতরত্তুন হনকিয়া জন্নত ফাইবো দে আছে নি? আল্লাহ হদ্দে বলে, তোর উম্মত অলর ভিতরত্তুন একজনে তোর ফুয়াতি জন্নত ফাইবো। সুবহানাল্লাহ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর জমানার মাঝে মুসা আলাইহিস সালাতু ওয়াস সালামর উম্মত অলর ভিতরত্তুন একজনে বলে আল্লাহর দরবারর মাঝে ফুয়াতি জন্নতত যাই ফারিবো। আল্লাহর নবী মুসা আলাইহিস সালাতু ওয়াস সালামে ফুছার গরেদ্দে, ও মালিক, আঁর উম্মত অলর ভিতরত্তুন ইবা হন উম্মত এক্কা জাইনতো চাইদ্দে, কি আমল গইজ্জে দে এনগরি আঁর ফুয়াতি জন্নতত যাই ফারেদ্দে এক্কা দেহাই দিবানি? আল্লাহ হদ্দে বলে, ফলানা বাজারর মাঝে যাইয়রে দেকিবা, কি আমল গরে দেকিবা। এন হইয়াদ্দে বাজার যিয়ান দেহাই দিয়াল্লাই, ইয়ানর মাঝে যাইয়রে চাদ্দে বলে, উগ্গুয়া নওজোয়ান ফুয়া বলে বিয়া শাদি গরি ফেলাইয়ে সুন্দর গরিয়রে উগ্গুয়া গরু জঁরাইলো, গরুয়া জঁরাইয়রে বলে সুন্দর গরিয়রে অনর হইল্লাগিন উগ্গুয়া ডুলা ভরিয়রে রাকিলো। ইয়ার বাদে গুস্তগিন বেচি ফেলাই বাদে যারগই দে সমর মাঝে মুসা মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে বলে, ও ভাই, আঁই উগ্গুয়া মুসাফির। আসলত মাইদে ইবা মুসা আলাইহিস সালাতু ওয়াস সালাম দে ফোয়া ইবায় ন চিনে ওয়া। ইবায় হদ্দে আঁই উগ্গুয়া মুসাফির, অনর মাইদে এক্কা অনর মেহমান বনি ফাইজ্জুম নে? এন যেত্তন মাইদে হইয়ে, আল্লাহওয়ালা ফোয়া দে ওয়া, ইবায় হদ্দে হনো অসুবিধা নাই। আঁর ঘরর মাইদে মেহমান বনি ফারিবা। এন হইয়েরে বলে ফোয়াতি লই গেল, সুন্দর গরি সাড়া ফাড়ি বিছাই দিল। সুন্দর গরি বই বাদে সাদ্দে বলে ফোয়া ইবায় সুন্দর গরিয়েরে গুস্তগিন অনর হইল্লাগিন ধুইয়েরে সুন্দর গরিয়েরে অনর হসাই মসাই লই বাদে নিজর মারে বলে রুম উগ্গুয়াত্তুন নেলাইয়েরে কুলত মাইদে বোয়া গরাইল। কুলত বোয়া গরাইয়েরে গরাস বানাই বানাই নিজর মারে হাবাই দের, মায়ে দোয়া গরের, মারে হাবাই দের, মায়ে দোয়া গরের। যেত্তন মাইদে বলে হানা হাবাই দিয়া অইল, সুন্দর গরি মুখ টুক ফুছি ফেলাই বাদে বলে মায়ে বলে হাত্তান আল্লাহর হাছে তুলিল, মালিক, ও আল্লাহ, তোর হাছে দরখাস্ত গরি, আঁর ফোয়ায় আঁরে এনগরি খেদমত গরেদ্দে, তোর হাছে কিচ্ছু ন চাই। ও আল্লাহ, এক্কান জিনিস চাইদ্দি, এ জমানার নবী মুসা আলাইহিস সালাতু ওয়াস সালাম যিবা আছে, হনো তো ন দেকি, আসলে ঘরত আছে বা ন চিনেদ্দে। ইবার ফোয়াতি আঁর ফোয়ারে জন্নতত যাইবাল্লাই মৌকা গরি দিবি। এন হইয়ে মাত্র মুসা আলাইহিস সালাতু ওয়াস সালাম বলে অত্তাই আস্তে গরি নেলি আইগি। আল্লাহর দরবারত গিয়া আল্লাহ ফুসার গইজ্জে দে, ও মুসা, কিয়াল্লা এন হইয়ি দে, জন্নত কিয়াল্লা তোর ফোয়াতি ফাইবো দে এন্নে? আল্লাহরে হদ্দে বলে মুসা আলাইহিস সালাতু ওয়াস সালামে, ও আল্লাহ, মার দোয়া কবুল গইজ্জো দে, সুবহানাল্লাহ হঅ না ভাই। خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. আল্লাহ পাক পরওয়ারদিগার আলমে নিজর মার কদর বুঝি ফারিবাল্লা তৌফিক দান গরক, আমিন হন। অ ভাইয়াইন, বাফর কদরও বুঝিবান, বাফর খেদমত গরিবান। ঈদর দিন বেইন্না নিজর বাফে লুঙ্গি গিরা দিয়েরে ঈদর মাঝে গিয়ে দে, তোঁয়ারে নতুন হঅর গাত দিয়াইয়ে দে, তোঁয়ারে নতুন হঅর ফিঁদাইয়ে দে, নিজর বাফে ন ফিঁদি তোঁয়ারে ফিঁদাইয়ে দে। আঁই অনর ক্যাম্পর মাঝে আই বাদে, ও 3 নম্বরর মাঝে খতিব আছিলাম দে সমর মাঝে, জুমা অনর ঈদ ফরাইতে আইয়্যি দে সমত এক্কান ঘটনা দেক্কি দে, নিজর বাফ ঘরত্তুন ন নেলে, আঁর লইয়েরে ফরিচয় আঁই ডাইক্কিয়ার দে, ন নেলে হদে আঁই কিছুক্ষণ ফর আইস্যুম, ফরত্তুন চাইদ্দে হানি হানি নেলেদ্দে, কিয়াল্লা ন নেলেদ্দে, হদে আঁই লুঙ্গি ফিন্দি দি ইয়ান শিয়াইয়া দে, আজিয়া ঈদর ময়দানত যাইদ্দে, আঁত্তুন হষ্ট লাদ্দে, আঁর ফোয়াউয়ারে আঁই লুঙ্গি লই দি ফাইজ্জি কিন্তু বাজু লই দি ন ফারি দে, বাফও হাঁদের, ফোয়াও হাঁদের। ও জোয়ান ভাইয়াইন অক্কল, তোঁয়াল্লা বুলি তোঁয়ার বাফ হাঁদিল্লে, তোঁয়াল্লা বুলি তোঁয়ার বাফে ন ফিঁদে দে, তোঁয়াল্লা বুলি অনর আরে যাইয়েরে বর্মার মাইদে আত ফোঁয়াছাইল্লে, রত ফোঁয়াছাইল্লে, ফাইন্না ফর ফেডর ডিক্কা ঠেং গরি ফেলাইল্লে, তোঁয়াল্লা বুলি এ বাফরে ফেলাইয়েরে, এ মারে ফেলাইয়েরে, বউঅর হতা ধরিয়েরে, আর মিক্কা যাইয়েরে সংসার ন গরিবা, হালাক অই যাইবা, হালাক অই যাইবা, হালাক অই যাইবা। দুনিয়ার মাঝে মুফাসসিরিনে কেরাম অক্কলে ফরমাদ্দে, যেত গুনাহ আছে, গুনাহ ইনর সাজা আল্লাহ মরি বাদে দে বলে। কিন্তু দিয়ান গুনার সাজা আল্লাহ দুনিয়াত অইতে দিয়া শুরু গরে। 1 নম্বরর মাইদে মজলুমে বদদোয়া গরিলে জালেমরে বলে আল্লাহ সাজা দুনিয়াত্তুন অইতে দিয়া শুরু গরে। 2 নম্বরর মাইদে যে মা বাফরে হষ্ট দিবো, আল্লাহ মা বাফর লইয়েরে নাফরমান যিবা আছে, নাফরমানি গরইন্না যিবা আছে, ইবারে বলে দুনিয়াত্তুন অইতে সাজা দিয়া শুরু গরে। নাউজুবিল্লাহ হঅ না ভাই। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা ফত্যেক জনরে মা বাফর কিমত বুঝি কদর গরি ফারিবাল্লা তৌফিক দান গরক, বড় গরি হই আমিন। 2 নম্বরর ফজিলতওয়ালা আমল অইলদে মা বাফর লইয়েরে হুসনে সুলুক গরা, মা বাফর লই হুসনে বর্তাও গরা। 3 নম্বরত আল্লাহর নবীয়ে ফরমাদ্দে, আল জিহাদু ফি সাবিলিল্লাহ। ইন জিহাদর ওয়াজ গরেদে ময়দান ন, ময়দানত টয়দানত অইলে আর সময় থাইতে হইতাম, প্রায় 10:30 অই যার গই, আঁর ওয়াজ প্রায় 2.5 ঘন্টা দিয়া। এই হিসাবে বেশি লাম্বা হইলে ফজর ন আন ন ফরিবো, ঝামেলা বাড়ি যাইবোই। এ হতাল্লা বুলি আপাতত এদ্দুর, আর একদিন আইলে, হনো দিন সুযোগ অইলে ইক্কাতে ফাশে, আল জিহাদু ফি সাবিলিল্লাহ হইয়ুম। আল্লাহ পাক পরওয়ারদিগার আলমে আঁরা ফত্যেক জনরে যা কিচ্ছু হইলাম, নামাজরে সুন্দর গরি টাইম মাঝে ফরি, মা বাফর খেদমত গরি, দুনিয়াত্তুন নেককার বনি, আখেরাতর মাঝে জান্নাতুল ফিরদাউসর মুস্তাহিক বনি ফারিবাল্লা তৌফিক দান গরক, বড় গরি হই আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।